অনরে আল্লায় মহান চরিত্রর অধিকারী বানাইয়েরে ফাটাইয়ে দে, অনর চরিত্র অইয়ে দে মহান, অনর চরিত্রর লয় হনো তুলনা নাই। এতাল্লাই একজন খ্রিস্টান লেখক পৃথিবীর সেরা 100 মানুষর জীবনী একত্রিত গরিগ্যে দে, the 100, 100 পৃথিবীর সেরা মানুষর জীবনী রচনা গরিগ্যে দে এডে, ইবা খ্রিস্টান হিসাবে সর্বপ্রথম নাম দিয়ে দে ঈসা আলাইহিস সালামর, 2 নম্বরত নাম দিয়ে দে আঁরার নবীর। এভাবে গরি ফথমে রেডি গরিগ্যে, গরিয়েরে চিন্তা গরের, হদ্দে আঁই খ্রিস্টান দেই, আঁরার নবীর নাম্মান আগে দিলাম। পৃথিবীর সবচেয়ে সেরা মানুষ অইয়ে দে আঁরার নবী নয়, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার নাম্মান আঁই 2 নম্বরত লই আইলাম। আঁই তো মরি যাইয়ুম গই, কিয়ামত ফইয্যন্ত the 100 আঁর বই ইবা থাই যাইবোই। আঁই এত্তর এক্কান মিছা হতা লেইয়েরে যদি যাইগই দে অয়, এই জাতি আঁরে ক্ষমা গরিবো না? এতাল্লাই আঁই খ্রিস্টান অইয়েরও সইত্য হনোদিন গোপন রাইতাম নয়। আঁই এ হতা স্বীকার গরিদ্দে, পৃথিবীর সর্বশ্রেষ্ঠ মানুষ অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ হতান হইয়ে দে হনে? উগ্গা খ্রিস্টান, Michael H heart, একজন খ্রিস্টান লেখক, একজন খ্রিস্টান গবেষকে, ইবার গবেষণা অনুযায়ী হদ্দে, পৃথিবীর সেরা মানুষ অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে ইন শুধু আঁরা হইদ্দে ন, হনে হর? খ্রিস্টান অলে হর। আঁরার নবী পৃথিবীর সেরা, আঁরার নবী সমগ্র বিশ্ববাসীল্লাই রহমত, আঁরার নবী সমগ্র বিশ্ববাসীল্লাই পথ প্রদর্শক হিসাবে আল্লাহ দুনিয়ার মইধ্যে ফাটাইয়ে দে। হন যুগত ফাটাইয়ে দে? যেই যুগত মইধ্যে মানুষ হাঁ এবং না ছাড়া আর কিছু ন চিনে, যেই যুগত মইধ্যে মানুষ নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরের, যেই যুগত মইধ্যে মানুষ সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, নির্যাতন, ব্যভিচার, জেনা, খুন খারাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, সমস্ত অন্যায় বেগ্গিন যেই যুগত বিরাজমান, যেই যুগত মইধ্যে বেগ্গিন চলের, এই যুগ ইয়ানর মইধ্যে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই চলেদ্দে মাস রবিউল আউয়াল মাস ইবার মইধ্যে হুজুররে আগমন ঘটাইয়ে দে, মেইন টার্গেট অইয়ে দে, এই অন্যায়ে ভরা পৃথিবীর মইধ্যে ন্যায় প্রতিষ্ঠা গরো, জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরো, মিথ্যায় ভরা পৃথিবীর মইধ্যে সইত্য প্রতিষ্ঠিত গরো, নারী জাতি লাঞ্ছিত জাতি ইবার ইজ্জত যথাযথ প্রতিষ্ঠিত গরো, সমস্ত ডিপার্টমেন্টরে তুঁই নতুন রূপে সাজো। রবিউন মানি তাজা, রবিউন মানি টাটকা। এই পৃথিবী মরা আছিল, এই পৃথিবী অন্ধকারে মরা, এই পৃথিবী গুমরাহিয়ে মরা, এই পৃথিবী মিথ্যায় মরা, এই পৃথিবী খুন খারাবিয়ে মরা, এই পৃথিবী দুর্নীতিয়ে মরা, এই পৃথিবী সন্ত্রাসী চুরি ডাহাতিয়ে মরা। এই মরা পৃথিবীরে সর্বপ্রথম জীবন দান গরিগ্যে দে আল্লাহ পাক রব্বুল আলামিন আঁরার নবীর মাধ্যমে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবী নামক ভূখণ্ড ইয়ানর ভৌগোলিক ম্যাপ অনুযায়ী সমগ্র পৃথিবীর সর্বমধ্যখানর স্থান অইয়ে দে মক্কা নগরী। এই মক্কা নগরীর কুরাইশ বংশর মইধ্যে আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে আগমন ঘটাই মাত্র 23 বছর নবুয়তি জিন্দেগিত শুধু মক্কা নয়, শুধু আরব নয়, শুধু ইয়েমেন নয়, শুধু চীন নয়, তামাম পৃথিবীর আনাচে কানাচে যেডে যেডে মানুষর বসতি আছে, সমস্ত জাগার মইধ্যে আল্লাহর পয়গাম্বরে মাত্র 23 বছর নবুয়তি জিন্দেগির মেহনতর মাধ্যমে আল্লাহ পাক রব্বুল আলামিনে এই নবীর দাওয়াতরে এত ব্যাপক গরি দিয়ে দে, সমস্ত জাগাত আল্লাহর পয়গাম্বরর দাওয়াত ফোঁছি গিয়ে। সুবহানাল্লাহ। এত অল্প টাইম হাজার বাধা আইস্যে, অনেক ষড়যন্ত্র অইয়ে, কাফের অলে অনেক প্রকারর বাধাগ্রস্ত গরিগ্যে, আল্লাহর পয়গাম্বরর এই দাওয়াতর মিশনরে কি গরিবল্লাই? বাধা দিবল্লাই, ইসলামর প্রচার প্রসারে বাধা দিবল্লাই হাজারো চেষ্টা গরিগ্যে। কিন্তু অইয়ে কি, যারা বাধা দিতো চাইয়ে, উন বেগ্গুন ধূলিসাৎ অইয়ে, উন বেগ্গুনরে আল্লায় নিস্তে নাবুদ গরি দিয়ে, বেগ্গুনরে সমূলে বিনাশ গরি দিয়ে, আল্লাহর পয়গাম্বর, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুহাদ্দিসিন এবং হক্কানি উলামায়ে কেরাম অল কিয়ামত পর্যন্ত লা উম্মাতুন কাইমাতুন বিআমরিল্লাহ, আল্লাহর হুকুম পালনে, নিষেধ বর্জনে, জাতিরে পথ প্রদর্শনে এমন এক দল থাইবো দে, লা ইয়াদুররুহুম মান খাযালাহুম ওয়ালা মান খালাফাহুম। যারা ইতারার ক্ষতি গইত্তো চাইবো, হনোদিন ক্ষতি গরিত ন ফারিবো। যারা বিরোধিতা গইত্তো চাইবো, ইতারাও হনোদিন ইতারার হনো ক্ষতি গরিত ন ফারিবো। হাত্তা ইয়াতিয়া আমরুল্লাহ। এহন, এমনকি এই অইতে অইতে কিয়ামত আই যাইবোই। কিয়ামত পর্যন্ত এইল্লা একদল হক্কানি দল রাহিবো আল্লায়। তারার মাধ্যমে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই দ্বীনর আমানত ইয়ানরে আল্লায় যথাযথ প্রচার প্রসার গরিবো। সুবহানাল্লাহ। صدمہ در دنداں کو تیرے جنس کے پہنچا، صدمہ در دنداں کو تیرے جنس کے پہنچا، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے ہے، جب تو نے کیا نیک سلوک ان کے لیے ہے۔ আল্লার পয়গাম্বরে বেগ্গুনরে ক্ষমা গরি দিয়ে। মাহফিল পরিচালনা কমিটির পক্ষত্তুন নির্ধারিত যেই বিষয়বস্তু আঁরে দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র কি রকম আছিল, এই বিষয়রে সামনে রাহি সংক্ষিপ্তভাবে এমন কিছু হতা আল্লায় হইবার ফুনিবার আঁরারে সুযোগ গরি দোক, যিন হইয়্যে ফুনইয়্যে উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে, আল্লাহুম্মা আমিন। পৃথিবীত যুগে যুগে আল্লায় যত মানুষ ফাটাইয়্যে, যিবা যত বড় সম্মান মর্যাদার অধিকারী হোক না কেন, দুনিয়ার লাইনে হোক বা দ্বীনের লাইনে হোক, মারা যনর ফরে বেগ্গুনে আফসোস গরে দে এক্কান। ইয়ান কি? বেচারা মরি গেল গই। আর কিছুদিন থাইলে এ হাম্মান ফুরা গরি যাইত ফাইত্তো। হয় নে? ন হয়? হতা বুঝা যার না আর কি? যত বড় অইবো, আরেক্কা গরি কিছুদিন থাইলে জাতির উদ্দেশ্যে উগ্গা ভাষণ দিয়েরে যাইত ফাইত্তো। আরেক্কা গরি যদি আগে বুঝি ফেলাইতো, আরো বউত কিছু গরিত ফাইত্তো। যত বড় হোক না কেন, বেগ্গুনে শুধু হয় কি, হয়াতে কুলাইত ন ফারে দে অমুক। আর নইলে ঘর যেভাবে বান্দিল, ফোয়াল্লাই খুব জমজমাট গরি বউ আনিত ফাইত্তো। বেচারা আর ন ফারে। হয়াতে ফরাইত ন ফারে। কি বুঝিলাম দে? বেগ্গুনে হাম আধইন্না গরি যাদ্দে। হাম? এই যে, ইতারা আঁই মরি গেলে অইয়ো, হয়াতে ন কুলায় দে। দাড়ি ফুরাইয়া আছিল দে, ইন এক্কানা গরি ন ফারে। 1 বছর থাইলে ইন গরি যাইতো। এন ন হইবো? অনে মরি গেলে অই, হায়রে, দোয়ান্নান বাঁধাত দিয়ে, উদ্বোধন গরিবার আগেদি গেল গই দে বেচারা। প্রত্যেক ডিপার্টমেন্টত এইল্লা হনকিয়ে পরিপূর্ণ দায়িত্ব, হাজ পরিপূর্ণ গরি যাইত ন ফারে। ফাইত্তো ন। শুধু উগ্গা মানুষ অইয়্যে দে ব্যতিক্রম, যিবা দুনিয়াত্তুন যাইবার আগে 1,24,000 সোনালী মানুষরে সামনে রাহি, বেগ্গুনরে সাক্ষী বানাই, এ হতা স্বীকার গরি গেইয়্যে দে, ইবা সমস্ত হাম দায়িত্ব কমপ্লিট আদায় গরি গেইয়্যে, ইবা একজন মুহাম্মাদুর রসুলুল্লাহ। আর কে নেই। বিদায় হজর ভাষণত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অল বেগ্গুনরে একত্রিত গরি ফুছার লদ্দে, ألا هل بلغت؟ ও আল্লায় আঁরে দায়িত্ব যিন লইয়েরে দুনিয়াত ফাটাইয়্যে, আঁর মেইন টার্গেট অইয়্যে দে ইয়ান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত ফাটানর, আগমন গরনর উদ্দেশ্য কি? তামাম পৃথিবীর রূপ পরিবর্তন গরন, মানুষর মেজাজ পরিবর্তন গরন, মাইন্ড পরিবর্তন গরন, সমাজ ব্যবস্থা পরিবর্তন গরন, শিক্ষানীতি পরিবর্তন গরন, সমাজনীতি পরিবর্তন গরন, আন্তর্জাতিকভাবে সমস্ত সেক্টরর মইধ্যে পরিবর্তন গরিয়েরে নতুনভাবে পৃথিবীরে সাজন, ইয়ান অইলদে আল্লার উদ্দেশ্য। এই হিসাবে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলত্তুন ফুছার লদ্দে, আঁরে আল্লায় দায়িত্ব যিয়ান দি ফাটাইয়্যে, আঁই পরিপূর্ণ আদায় গইজ্জি নে? সমস্ত সাহাবায়ে কেরাম অলে আত তুলা সাক্ষী দেদ্দে, بلى يا رسول الله, অবশ্যই, هل بلغت، ألا هل بلغت, আঁই ফোঁছাইয়্যি নে? ইতারা হদ্দে অবশ্যই অনে ফোঁছাইয়্যন। এডে হনো সন্দেহ নাই। এবার আল্লাহর পয়গাম্বরে শাহাদত আঙ্গুল উঅর মিক্কা তুলি হদ্দে, আল্লাহুম্মা আশহাদ, আল্লাহুম্মা আশহাদ, আল্লাহুম্মা আশহাদ। ও আল্লাহ, অনে সাক্ষী থাহন। এই 1,24,000 সাহাবায়ে কেরাম অলে সাক্ষী দিয়ে দে, অনও সাক্ষী থাহন, ইতারাও সাক্ষী দিয়ে দে। আঁরে যেই দায়িত্ব অনে দিয়েরে দুনিয়াত ফাটাইয়ন, আঁই আঁর সমস্ত দায়িত্ব পরিপূর্ণভাবে আদায় গরি দিয়্যি। সুবহানাল্লাহ। এতাল্লা রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই এত বড় বিপ্লব ঘটাইয়ে দে পৃথিবীত, এত বড় উগ্গা পরিবর্তন ঘটাইয়ে দে, কিয়র মাধ্যমে ঘটাইয়ে? অস্ত্রর মাধ্যমে ন, তলোয়ার এবং গার জোরে ন, ক্ষমতার জোরে নয়, অল্প টাইমত এত ব্যাপক হারে পরিবর্তন ঘটাইয়ে দে আল্লাহর পয়গাম্বরে নবীর চরিত্রর মাধ্যমে। সুবহানাল্লাহ। আঁরার নবীর চরিত্র সম্পর্কে আল্লাহ কোরআন শরীফর মধ্যে সার্টিফিকেট দের, ওয়া ইন্নাকা লাআলা খুলুকিন আযীম। হে নবী, অনে মহান চরিত্রের উপর প্রতিষ্ঠিত। খুলুকে আজিম, এডে আজিম শব্দ ইবা কোরআন শরীফত জাগায় জাগায় আল্লাহর শানত ব্যবহার অইয়ে। সুবহানা রব্বিয়াল, সিজদাত গেলে কি হয়? আলা। রুকুত গেলে সুবহানা রব্বিয়াল আজিম, ওয়া হুয়া রব্বুল আরশিল আজিম। এই আজিম শব্দ ইবা বেশিরভাগ ক্ষেত্রে ব্যবহার অইয়ে দে আল্লাহর শানত। এই আজিম শব্দ ইবা দি আল্লাহ আঁরার নবীর চারিত্রিক সার্টিফিকেট দেদ্দে, হে নবী, অন অইলান দে খুলুকে আজিম, মহান চরিত্রের উপর প্রতিষ্ঠিত। অনর চরিত্র অইয়ে দে পৃথিবীর সেরা, পৃথিবীর সর্বশ্রেষ্ঠ চরিত্র। সুবহানাল্লাহ। উগ্গুয়া আছে দে খুলুকে হাসান। খুলুকে হাসান মানে হনিক্কায় অনর ক্ষতি গরিগিয়ে, অনর যেদ্দুর ক্ষতি গরিগিয়ে, অনে ইবাত্তুন এদ্দুর বদলা লইয়ন। সমান সমান। অইল্যা নয়, এই, এহন আগর নান নে? চোখ তুলি চাইলে গালি ফেলাইয়ুম। ওঁল তুলিলে মুচরি ভাঁই ফেলাইয়ুম। এইল্যা নয়। আঁর নামত্তু ধরি চাইছে, তুরলা চিবি দিয়ুম। এইল্যা নয়। হনিক্কায় অনর এক্কা ক্ষতি গরিগিয়ে, যেদ্দুর অনর ক্ষতি গরিগিয়ে, অনে বদলা লইবান দে হুবহু এদ্দুর। ওয়া ইন আকাবতুম ফাআকিবু বিমিসলি মা উকিবতুম বি। যেদ্দুর অনর ক্ষতি অইয়ে, এদ্দুর অনে ইবাত্তুন বদলা লইয়ন। ইবারে হয় দে খুলুকে হাসান, খুলুকে হাসান। আর উগ্গুয়া আছে দে খুলুকে করিম। খুলুকে করিম হয় দে হনিক্কায় অনর ক্ষতি গরিগিয়ে, অনে ইবাত্তুন বদলা ন লইয়েরে মাফ গরি দিলেন। বদলা ন লই মাফ গরি দিলেন। ইবারে হয় দে কি? খুলুকে, ও মাতো ন, করিম। ইন আঁই আবার হাজিরা লইয়ুম। চরিত্র হ প্রকার? তিন প্রকার। উগ্গুয়ারে হয় দে খুলুকে হাসান, যেদ্দুর ক্ষতি গরিগিয়ে এদ্দুর বদলা। ইবারে হয় দে খুলুকে হাসান। আর উগ্গুয়া খুলুকে করিম, হনিক্কায় ক্ষতি গরিগিয়ে বদলা ন লই কি গরি দন? মাফ গরি দন। আর উগ্গুয়া আছে দে এই দুনুয়াত্তুনও সেরা, এই দুনুয়াত্তুনও সরস, সর্ব উৎকৃষ্ট মানর চরিত্র। ইবারে হয় দে খুলুকে আজিম। হনিক্কায় ক্ষতি গইল্যে বদলা তো ন লইলেন, মাফ তো গরি দিলেন, উল্টা যিবায় ক্ষতি গরিগিয়ে ইবার এক্কান উপকার গরি দন। যিবায় ক্ষতি গরিগিয়ে ইবার আরো কি গরন? উপকার গরন। এই চরিত্র ইয়ান আছিল দে আঁরার নবীত্তুন। সুবহানাল্লাহ। এতাল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র অইয়ে দে খুলুকে আজিম। খুলুকে আজিম সম্পর্কে হাদিস শরীফত আছে দে খুলুকে আজিম হয় দে তিন্নান জিনিস। এক্কান অইয়ে দে সিল মান কাতাআক, হনিক্কায় অনল্লা সম্পর্ক ছিন্ন গরিগিয়ে, অনে সম্পর্ক জুড়া দিলেন, ইবাল্লাই সম্পর্ক স্থাপন গইল্লেন। ওয়াফু আম্মান জালামাক, হনিক্কায় অনর উঅর জুলুম গরিগিয়ে, অনে মাফ গরি দিলেন। ওয়া আহসিন ইলা মান আসাআ ইলাইক, হনিক্কায় অনর ক্ষতি গরিগিয়ে, যিবায় ক্ষতি গরিগিয়ে, ইবারে অনে উপকার গইল্লেন। এই তিন্নান জিনিস সমন্বয়ে ইবারে হয় দে খুলুকে আজিম। ইবারে হয় দে কি? খুলুকে আজিম। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর সর্বপ্রথম যেত্তে ওহি নাজিল অইয়ে, সর্বপ্রথম ওহি যেত্তে নাজিল অইয়ে, ওহি ইন অইয়ে দে ভারী জিনিস। ওহি অইয়ে দে কি? বেশি ভারী জিনিস। এতল্লা অনেক সময় রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর যেত্তে কোরআনর আয়াত ওহি নাজিল অইতো, তহন হুজুর ঘামি যাইতই। এক সময় হযরত আম্মাজান আয়েশায়ে সিদ্দিকা, আফিফায়ে কায়নাত, মুবাররাতুম মিনাস সামা, সিদ্দিকা বিনতে সিদ্দিক রাদিয়াল্লাহু তাআলা আনহা, হযরতে আয়েশায় হদ্দে, একদিন রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁর রানর উঅর মাথা রাহিয়েরে শুইয়ে হুজুরে। তো আতিক্কা আঁই দেইদ্দে আঁর রান ইয়ান ডাইরেক্ট মেডির ভিতর গইলতে অইছে আর। ভারি ফাত্তর রাইলে যেইল্লা ওজন, আঁর রান ইয়ান হদেইল্লা ভারি অই গিয়ই। আঁই নয় আতাশ গরিদ্দে। কিন্তু রসুলর হষ্ট অয় বুলি আঁই হুজুররে ন হই। কিছুক্ষণ ফরে অটোমেটিক দেইদ্দে ইয়ান স্বাভাবিক অই গিয়ই। তো রসুলত্তু ফুছার লইলাম দে, হুজুর, কিছুক্ষণ আগে আঁর রান ইয়ান একবারে ছিরি ফরি যাইতো, সারে ভারি গিয়ে? হদ্দে এই মাত্র জিবরাইল আমিন আইয়েরে ওহি নাজিল গরি গিয়ে দে, ওহি অইয়ে দে ভারি, যার হারনে যাইয়েরে এই ভারির ভর ইন তুঁই সইজ্য গরিত ন ফারো। তইলে ওহি অইয়ে দে ভারি জিনিস। সর্বপ্রথম যেত্তে ওহি নাজিল অইয়ে, হডে? গারে হেরাত। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এডে যাইয়েরে অবস্থান গরি গিয়ে, জিবরাইল আমিন আইয়েরে আঁরার নবীরে হদ্দে, ইকরা, ফর। ইকরা মানে কি? ফর। জিবরাইল আমিনে যেত্তে নবীরে ফইত্তো হইয়ে, আঁরার নবীয়ে হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি, আঁই ফরিত ন জানি। এক মানি। আঁরার উস্তাদ জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস হাকিমুল ইসলাম হযরত মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি খতিবে আজম মাওলানা সিদ্দিক আহমদ সাব রহমতুল্লাহি আলাইহির রেফারেন্সে এই জাগাত মইধ্যে এক্কান নুক্তা বয়ান গরি গিয়ে দে। হদ্দে জিবরাইলে যেত্তে নাকি আঁরার নবীরে আইয়েরে হদ্দে ইকরা, ফর, আঁরার নবীয়ে মা আনা বিকারিইন হইয়েরে আঁই ফরিত ন জানি এন ন হয়। জিবরাইলে যেত্তে ফইত্তো হইয়ে, আঁরার নবীয়ে বলে জিবরাইলত্তুন ফুছার লদ্দে, কি ফরিগিয়ুম আগে বিষয় ঠিক গরি দো। কি ফরিগিয়ুম? আগে কি গরো? বিষয় ঠিক গরো। কিয়া? হদ্দে ইয়ার আগতে আঁরে আবু জাহিলে বউত কিছু ফরাইতো চাইয়ে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়ে। উতবা, শাইবা, ওলিদ ইবনে মুগিরা, ইতারা বউত কিছু ফরাইতো চাইয়ে। ইতারার ফরানি ইনর জ্বালায় আঁই এডে গাতর ভিতরে আই গিয়ি গই। এডে আইয়েরে তুঁই আবার ফইত্তো হদ্দে, কি ফরিগিয়ুম ঠিক গরো, কি ফরিগিয়ুম ঠিক গরো। প্রথম তফসির মতে মা আনা বিকারিইন মানে আঁই ফরিত ন জানি। কিয়া? আঁরার নবী আছিল দে উম্মি। উম্মি মানে মূর্খ নয়। উম্মি মানে কি নয়? মূর্খ নয়। উম্মি মানে যিবা দুনিয়াত হনকিয়ত্তুন এলম অর্জন ন গরি, হনো প্রতিষ্ঠানত আনুষ্ঠানিকতার সহিত ভর্তি ন অইয়েরে, সমস্ত আলেমর এলম, সমস্ত নবী অলর এলম আল্লায় যিবারে দান গরি গিয়ে, হনকিয়ত্তু ফরন ছাড়া সবচেয়ে বড় আলেম যিবারে বানাইয়ে, ইবা অইয়ে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেত্তে জিবরাইল আমিনে রসুলরে ফইত্তো হর, রসুলে হদ্দে আঁই ফরিত ন জানি, জিবরাইল আমিনে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। আবার হদ্দে ইকরা, ফর, রসুলে হদ্দে মা আনা বিকারিইন, আঁই তো ফরিত ন জানির। জিবরাইলে আবার চাপ দিয়ে, আল্লার রসুলরে আবার হদ্দে ইকরা, রসুলে হদ্দে মা আনা বিকারিইন। জিবরাইলে আবার সিনাত বারাইয়েরে চাপ দিয়ে, তিন চাপে জিবরাইলর সিনার ভিতর সমস্ত আসমানি কিতাবর এলম, সমস্ত কোরআনর এলম যিন আছিল, ফটোস্টেট মেশিনে যেভাবে চাপ দিলে হাগজত উডি যাগই, এই তিন চাপর মাধ্যমে আগর ফরর সমস্ত এলম বেগ্গিন আল্লার পয়গাম্বরর সিনাত ফটোকপি অই গিয়ে। সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই প্রথম ওহি নাজিল অনর ফরে একেবারে গাত জ্বর উডি গিয়ে, গাত হাঁফ শুরু অইয়ে, শরীরত্তি ঘাম বাইর অর, দুঁরি দুঁরি খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার হাঁছে আইয়েরে হদ্দে, ও খদিজা, জাম্মিলুনি, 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 আঁরে এক্কান চাদর জাফাই দো, আঁরে এক্কান হম্বল জাফাই দো, ইন্নি খশিতু আলা নাফসি, আঁত্তুন ডর লাগের, আঁই তো বেশি দিন ন বাঁইচ্চুম ফান লার, মারা যাইয়ুম ফান লার। তহন খদিজায় আল্লার পয়গাম্বররে সান্ত্বনা দেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কাল্লা, ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। আল্লায় জিন্দেগিত অনরে বেইজ্জত গইত্তো নয়, অনরে আল্লায় অসম্মানিত গইত্তো নয়। কিয়া? অনে যেই চরিত্রর অধিকারী, অনত্তুন যেই গুণ আছে, যেই চরিত্র আছে, এই চরিত্রর এই গুণে গুণান্বিত মানুষ আল্লায় হনোদিন ইতারারে বেইজ্জত গইত্তো নয়। সুবহানাল্লাহ। তইলে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র কি? আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফুছার লওয়া গিয়ে দে, ও আম্মাজান, আঁরার নবীর চরিত্র কি? তহন আম্মাজান আয়েশা সিদ্দিকা হদ্দে, আঁরার নবীর চরিত্র অইয়ে দে 30 ফারা কোরআন। নবীর সিরত অইয়ে দে 30 ফারা কোরআন। এহন আঁর হনো ভাই, আঁর হনো বন্ধু, আঁর হনো বাপ, আঁর হনো দাদা যদি এন হয়, আঁই সিরতুন নবী ন মানি, ইন আঁরে ন হইস, তুই মরি যাই গইত ফারিবি দে, আঁরে সিরতুন নবী মানাইত ন ফারিবি। এইল্যা যদি হনো ভাইয়ে ন বুঝিয়েরে হইলে, ইবার হাছে আঁই বিনয়ের সহিত হাত জোড় গরি আবেদন গরিয়ুম দে, সিরতুন নবীর মানি অইয়্যে দে 30 ফারা কোরআন, তুঁই সিরতুন নবী ন মানন মানি কোরআন ন মানন। আল্লাহ হেফাজত গরুক, আমিন। আম্মাজান আয়েশা সিদ্দিকাত্তুন ফুছার লওয়া গেইয়্যে দে, আঁর নবীর চরিত্র সিরত সম্পর্কে কি জানো কি? তহন হদ্দে, কানা খুলুকুহুল কোরআন, কোরআন শরীফর ভিতর রুহ ঢুকাই দিয়ো, ইবা মুহাম্মাদুর রাসূলুল্লাহ অইবো, আর মুহাম্মাদুর রাসূলুল্লাহত্তুন রুহ বাইর গেইল্যে ইবা 30 ফারা কোরআন অইবো। সুবহানাল্লাহ। তইলে আল্লাহর নবীর চরিত্র আছিল তো খুলুকে আজিম। খুলুকে আজিম মানি হনুকিয়ে যদি নবীর হনো ক্ষতি গরে, নবীয়ে বদলা ন লয়। শুধু বদলা ন লয় দে ন, মাফও গরি দে। শুধু মাফ গরে দে নয়, যিবা ক্ষতি গরি গিয়ে উল্টা ইবার আরো কি গরে? উপকার গরে। গজওয়ায়ে উহুদ। শুরুর যুগত, শুরুর টাইমর মইধ্যে মুসলমান জয়যুক্ত অই যারগই। এই টাইমর মইধ্যে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধর কমান্ডার, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধর মুজাহিদ অলরে সাজার দে টাইম ইবাত রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে 50 জন মানুষ ঠিক গরি দিয়ে, তোঁয়ারা ফাআর ইবার হান্ডার মইধ্যে, ফাআর ইবার চৌড়ার মইধ্যে থিয়ো, ইয়ত অবস্থান গরো। আঁই পুনরায় নির্দেশ দঅনর আগ ফইয্যন্ত স্থান ত্যাগ ন গরিবা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নির্দেশ ফাই সাহাবায়ে কেরাম অল ইয়ত অবস্থান গরে। কিছুক্ষণ ফরে দেহা যার দে কাফের অল আস্তে আস্তে দেই যার গই, মালে গনিমত ইন রাহি বেগ্গুন ফেলাই দেই যার গই। তো মুসলমান অলে আস্তে আস্তে মালে গনিমত ফেডার। এই টাইমর মইধ্যে ওই 50 জন জুনরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফাআরর হান্ডার মইধ্যে অবস্থান গইত্তে হইয়্যে। ইতারা চিন্তা গরেদ্দে, ইতারার ভিতরে অনেকে হদ্দে, ও যুদ্ধ তো শেষ অই গিয়্যই, কাফের অল দেই গিয়্যই, মুসলমান অলে গনিমতর মাল ফেডার, আঁরাও যাইয়েরে এক্কা সহযোগিতা গরি গই না। কিয়ে কিয়ে হদ্দে না, আঁরারে তো রসুলে হইয়্যে দে পুনরায় নির্দেশ দঅনর আগ ফইয্যন্ত স্থান ত্যাগ গরিতাম ন, তো আঁরা আর যাইতাম ন। এই আটাশটা 10 জন আছিল, আরগুন বেগ্গুন আইয়েরে এডে গনিমতর মাল ফেডার। এই টাইমর মইধ্যে আবু সুফিয়ান ইসলাম ধর্ম গ্রহণ ন গরে। এই টাইম ইবার মইধ্যে ভিতরত্তুন কাফের অলর দলুন ওই বাদ যে ফাআরর হান্ডা ইবাত্তি আইয়েরে মুসলমান গনিমতর মাল ফেডাদ্দে উহুদর ময়দানত এদ্দুরত এলোপাতাড়ি আক্রমণ গরিয়েরে এমন ভাবে মুসলমান অলরে নির্মম ভাবে মাইরগে দে কাফের অলে। আল্লাহর পয়গাম্বরর দন্দান মুবারক শহীদ অইয়্যে। আল্লাহর পয়গাম্বরে এই একেবারে চেহারা মলিন অই গিয়্যই। তহন আল্লাহ কোরআন শরীফর আয়াত নাজিল গরেদ্দে, ও নবী, অনে টেনশনত আছন দে আঁই জানি। যারা হতা ন মানে, ইতারার ইক্কা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ন চার, ইতারাল্লাই ন মাতের, এত্তর হাম কেনে গইল্যা? আঁই তোঁয়ারারে হইলাম দে, এই জাগা ইয়ানর স্থান ত্যাগ ন গরিবল্লাই, পুনরায় নির্দেশ দঅন ফইয্যন্ত। আল্লাহর পয়গাম্বর ইতারাল্লাই ন চার। তহন আল্লাহ কোরআন শরীফর আয়াত নাজিল গরেদ্দে, নবী রে, ফা'ফু আনহুম, ইতারারে মাফ গরি দঅ না, ওয়াস্তাগফির লাহুম, অনে ইতারাল্লাই মাফ চঅন না, ওয়া শাবিরহুম ফিল আমরি, ইতারারে মশওয়ারার মইধ্যে শরিক গরন না। ইন বেগ্গিন হদ্দে, কিয়া? হদ্দে অনে অইলান দে খুলুক আজিমর অধিকারী, মহান চরিত্রর অধিকারী, অনে তারারে মাফও গরি দন, শুধু অনে মাফ গরি দিবান দে নয়, আঁর হাছত তারাল্লাই অনে মাফ চঅন, শুধু মাফ চাইবান দে নয়, ইতারারে মশওয়ারার মইধ্যে শরিক গরন। সুবহানাল্লাহ। এতল্লাই ব্যক্তিগত বিষয়ে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগিত হনিকাত্তুন কি ন লয়, বদলা ন লয়। ইল্লা আন ইউজাহিদা ফি সাবিলিল্লাহ। হ্যাঁ, যুদ্ধর ময়দানত যদি হনকিয়ারে, জিহাদর ময়দানত, যুদ্ধর ময়দানত যদি ইসলামর খাতিরে, দ্বীনর খাতিরে, লিইলাই কালিমাতিল্লাহ, আল্লাহর জমিনত আল্লাহর দ্বীনরে বাস্তবায়ন গরিবল্লাই যুদ্ধর ময়দানত মুজাহিদ হিসাবে মাইরগে দে ভিন্ন হতা, এনে ব্যক্তিগতভাবে রসুলে হনোদিন হনিকাত্তুন বদলা ন লয়। যেন নাকি লবিদ ইবনে আসম উগ্গা ইহুদি, ইবা আঁরার নবীরে জাদু গরি গিয়ে, জাদু। জাদু টুনা হদিন নে নিয়া? মাইনষে অনেক সময় ছাই চাইতেও যায়। হয়তো এক্কা ছাই চাই, হনো কিছু ন গরে, বৈদ্যত্তু চঅন ছাড়া। এই আজিয়া উগ্গা হাদিস ফরাইলাম দিয়া। এডে আছে দে রসুলে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، من أتى عرافا فسأله عن شيء لم يقبل له صلاة 40 ليلة، أو كما قال النبي عليه الصلاة والسلام। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হনিকিয়ায় হনো উগ্গা গণকর হাছে, চাই-চুইন্যার হাছে আইয়েরে যদি ইবা হনো কিছু চাই চাইয়ে দে অয়, হদ্দে শুধু এদ্দুর গরিয়ে দে ইয়া, হদ্দে ইয়ানর দ্বারা ইবার ক্ষতি কি অইয়ে? 40 দিন 40 রাইতর হনো এবাদত আল্লাহ কবুল গইত্তো ন। হনো এবাদত। এডে নমাজরে আল্লায় হাছ গরি গিয়ে দে, নমাজ ইয়ান জামিউল এবাদাত, এবাদতর রাজা দে এতাল্লাই। তো যেডে নমাজ আল্লার হাছে কবুল ন অইলে, অইন্য ইন এনো কবুল ন অইবো। এইল্লা ইহুদি ইবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমত গইত্তো দে উগ্গা ইহুদির বালক, ছোড ফোয়া, ইবার আতে আই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চুল মুবারক আঁচুইত্তো দে, অনির দাঁত লইয়ে 11। এত্তো হদিন চুল লইয়ে, ইন লই, এবার এডে বিভিন্ন মন্তর ফরি ফরি ফু দি, বান মারি, বীরে জরওয়ান নামক উগ্গা গর্তর ভিতরে ফাত্তর চাবাই দিয়েরে রাই দিয়ে। জাদু গরি গিয়ে দে হারে? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাথা একেবারে অস্থির অই গিয়ে। হনো কিছু মনত ন থার। এনে এহন নমাজ ফরি আইস্যে, আবার আয়েশা সিদ্দিকারে হদ্দে, আয়েশা, ফানি দেও না। কিয়ল্লা? হদ্দে উজু বানাইতাম। কিয়ল্লা? নমাজ ন ফরি, এহন নয় না, নমাজ ফরি আইস্যে। এনে এহন ভাত হাইয়ে, এনে আবার হদ্দে ভাত ন দিবা, হদ্দে এহন হাইয়ন দে নয় না। মানে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একেবারে অস্থির অই গিয়ে, হন্নত কি গরের, কি হর, ইন ঠার ন ফার, মাথা অস্থির অই গিয়ে। এই অবস্থাত আল্লায় আঁরার নবীরে জাদু সম্পর্কে অবগত গরিবল্লাই দুয়া সূরা নাজিল গরি গিয়ে, উনরে মুআউযিজাতাইন হয়। আঁরার দেশত সাধারণ মাইনষে এত্তিয়ারর বুড়া বুড়ি অলে বড় কুলউজু, ছোড কুলউজু এন হয়। কি কুলউজু? বড় কুলউজু, ছোড কুলউজু এন হয়। এন মাদ্রাসাত ফরে দে ইতারা সূরাতুল ফালাক, সূরাতুন নাস হয়। যিয়ান হইবা হ। মুআউযিজাতাইন হ, কুল আউযু বেরাব্বিল ফালাক, বেরাব্বিন নাস হ, বড় কুলউজু, ছোড কুলউজু হ, সূরায়ে ফালাক বা সূরায়ে নাস হ, যিবা হইবা হ। দুনুয়া সূরা হদর। এই সূরা দুনুয়ার মইধ্যে আয়াত আছে দে 11। এই দুনুয়া সূরা উন জিবরাইল এবং মিকাইল দুনুজনর মাধ্যমে আল্লায় রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে নাজিল গরিয়েরে এক হতা হই দিয়ে দে, ইতারা একজন একজন হতা হর। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুমর অবস্থাত, তো রসুলর চোখ ঘুম যার দে, কলবে ঘুম ন যায়। এতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর স্বপ্নর মইধ্যে জিবরাইলে মিকাইলত্তুন ফুছার লদ্দে, হদ্দে ইবা হন? হদ্দে ইবা মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মিকাইলে হদ্দে ইবাত্তু কেন অইয়ে দে? হদ্দে ইবারে জাদু গরি গিয়ে। হনে গরি গিয়ে? হদ্দে লবিদ ইবনে আসম। কিভাবে গরি গিয়ে? হদ্দে মাথা আঁচুরে দে চুলর দাঁত লইয়েরে, চুল লইয়েরে, গিরা মারিয়েরে, এই বীরে জরওয়ান নামক গর্তর ভিতর ফাত্তর চাপা দিয়েরে রাইক্যে দে। তো হদ্দে এত্তু বাঁচিবার, ইন ভালা অইবার উপায় কি? হদ্দে আল্লায় দুয়া সূরা ফাটাইয়ে, দুনু সূরা মিলি 11 আয়াত, 11 আয়াতুন ফরি ফরি 11 গিরাত ফু দিলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সুস্থ অই যাইবোই। এঁ হই ইতারা দুনুজন গেইয়ই। আল্লার পয়গাম্বর ফজরর নামাজ শেষ গরি সাহাবায়ে কেরাম অলরে বইয়েরে হদ্দে, ও, এতদিন ফইয্যন্ত আঁর মাথা অস্থির অস্থির আছিল দে, ইয়ানর হারন ঠার ফাইয়ি। এক ইহুদিয়ে হদ্দে আঁরে জাদু গরি গিয়ে, আঁরে জাদু টুনা গরিয়েরে আঁরে হষ্ট দিয়ে, আল্লায় হদ্দে গত হালিয়া আঁর উঅরে দুয়া সূরা নাজিল গরি, ইয়ানর চিকিৎসা আল্লায় আঁরে শিখাই দিয়ে। তুঁয়ারা যঅ চাই, যাইয়েরে বীরে জরওয়ান নামক এই গর্ত ইবার ভিতরে এডে কিছু জিনিস আছে, ইন এক্কা লই আইয়ো গই। সাহাবায়ে কেরাম অল যাইয়েরে গর্ত ইবাত্তুন জিনিস ইন আইন্যে। আল্লার পয়গাম্বরে 11 গিরাত মইধ্যে 11 আয়াতুন ফরি ফু দিয়ে, গিরা উন খুলি গিয়ই, আল্লার পয়গাম্বর সুস্থ অই গিয়ই। তহন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গাম্বরর সামনে থিয়াইয়েরে হদ্দে, "ইযন লি ইয়া রাসূলুল্লাহ, ওগো আল্লার হাবিব, অনে আঁরে এজাজত দঅন, আঁরে এজাজত দঅন, আঁই এই ইহুদি ইতার গর্দনা আনিয়েরে অনর সামনে দিয়ুম। কেন সাহস, অনরে জাদু টুনা গরিয়েরে হষ্ট দঅন। আঁরার মতো এদুক্কুন অনর আশেক তাহিতে, আঁরার মতো এদুক্কুন অনর সাইদা তাহিতে, আঁরার মতো এদুক্কুন অনর এই সহকর্মী তাহিতে, অনরে কেনে ইহুদিয়ে জাদু টুনা গরি হষ্ট দিবো? হুজুর, অনে আঁরে এজাজত দঅন, আঁই তার গর্দনা হাডি ফেলাইয়ুম।" আল্লার পয়গাম্বরে হদ্দে, উমর, আঁই ইবারে মাফ গরি দিলাম, কিয়া? অইত ফারে ইবায় ন বুঝেদ্দে, ইবার বংশত্তুন যদি আতিক্কা হনকিয়ায় আঁর ধর্মর উঅর, আঁর উঅর ঈমান আনিয়েরে যদি আঁর উগ্গা উম্মত যদি বাড়ে দে অয়, আঁর উগ্গা উম্মত যদি এরে বাইর্গে দে অয়, তইলে কিয়ামতর ময়দানত আঁর উগ্গা উম্মত ন বাড়িবো না? এতল্লা আঁই ইবারে মাফ গরি দিলাম। সুবহানাল্লাহ। তইলে কি বুঝিলেন? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগির মইধ্যে ব্যক্তিগত বিষয়ে হনকিয়ত্তুন বদলা ন লয়। মসজিদে নববীর মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ওয়াজ গরের। এই অবস্থাত গেরাইম্যা একজন বদ্দু কাফের আইয়েরে মসজিদে নববীর ভিতরে ফেশাব গইত্তে বইগিয়ে। হডে? মসজিদত। দুনিয়াত আর জাগা ন ফাদ্দে, ফেশাব গইত্তে বইগিয়ে। আরো হন মসজিদ? যেই মসজিদত এক রাহাত নামাজ ফইল্লে 50,000 রাকাত নামাজর সওয়াব। মসজিদে নববী। এহন ইবা যেত্তে ফেশাব গইত্তে বইস্যে, সাহাবায়ে কেরাম অল যারা আছিল, ইতারা হদ্দে, "এই, চাও, হত্তর ডামিস, মশালর নান দৌড়। ফেশাব গরিবল্লা জাগা ন ফাদ্দে না? ইত্তে দিয়ে মিয়া, উঠ।" তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক মারেদ্দে সাহাবি অলরে, "ও, দাউহু, ছাড়ি দিও, ছাড়ি দিও, মানা ন গরিও। ইবা ফেশাব গরি ফেলক।" কিয়া? তোঁয়ারা মানা গরদ্দে, এত্তে অদ্দক গরি গিয়ে। তো অদ্দক গরি গিয়ে যেন ধোয়া ফরিবো, বেশ গরি গইল্লে ইনো কি গরা ফরিবো? ধোয়া ফরিবো। ধোয়া যেত্তে ফরিবো, অদ্দক ইবারে আর বাধা ন দঅ, বাদ দঅ, মানা ন গরিও। ইবা ফেশাব গরি ফেলক। ফেশাব গরি গিয়ে। ডরার কিন্তু। কিয়ল্লা এডে, এডে যেতুক্কুন মানুষ আছন অনরা, এই অবস্থাত যদি উগ্গুয়া হিন্দু আইয়েরে এডে ফেশাব গরে, ইতারে অনরা জিয়াতা যাইতে দিবান না? আমাদের জিয়াতা যাইতে দিবান না? ইতে হইল্লা ডরা ডরাইবো। ইয়ো ইবে, ইতে এন ন ডরাদ্দে। হদ্দে ওই আগদি ফেশাব গরাই লইয়ি নি, এহন হন মারা মারা হনি মারি। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইতারে ডাইক্কে। ও কে ইয়ো? ইন্না হাযিহিল মাসাজিদ, এই মসজিদ ইন, লা তুসলাহু লিশাইইন মিন হাযাল বাউল। এডে ফেশাব গরে দে ন। ওয়া ইন্নামা হিয়া লিসসালাত ওয়া লিযিকরিল্লাহ ওয়া লিতিলাওয়াতিল কুরআন। ইনর মইধ্যে নামাজ ফরে দে, জিকির গরে দে, কুরআন শরীফর তেলাওয়াত গরে দে, এডে ফেশাব ন গরে। তুঁই আর ইন ন ফারো দে বুঝিরি, তো গরি গিয়ে, অসুবিধা নাই, যঅ গই। ওয়া, ইবারে কিয়া কিছু ন হইয়ো, তোঁয়ারা ফানি আনিয়েরে ইন ফরিষ্কার গরি দঅ, ইবা আর ইন ন ফারে দে বেচারা, যক গই। ইবা বলে মেল হাইয়ে মাছর নান গরি আইয়েরে চাই দি। হদ্দে ও যাইতা গই, ইতারা আঁই গেলে, ইতারা সাহাবায়ে কেরাম অলে তোঁয়ারে মারিবো দিয়া। যাইতা গই। মানুষ ইবা হদ্দে হুজুর আঁই যাইতাম ন। আমারে, কিয়া? হদ্দে আঁই ফুন্নি দে, মুসলমান অলর উগ্গুয়া নবী আছে দে, এই নবী ইবাত্তুন বলে বদলা লন, প্রতিশোধ লনর মেজাজ নাই। রাগরে খুব বেশি কন্ট্রোল গরিত ফারে, তাৎক্ষণিক গুস্সা লইয়েরে হনো সিদ্ধান্ত ন দে। বেশাবেশি মাইনষরে মাফ গরি দে। হদ্দে এই জিনিস্সান আঁই ফুনি ফুনি আইদ্দে বউত দিন অইতে। বাস্তবিক পক্ষে প্রমাণ গরিবল্লাই আঁই ইচ্ছাকৃত মসজিদত ফেশাব গরি, ফেশাব গরি ন ফারি না, ন যাইতে না। ইয়ান প্রমাণ অন্নে চাইদ্দে। ইয়াত আঁই যেদ্দুর ভাইব্বিলাম, আঁই মনে মনে হইদ্দি বেনে তাৎক্ষণিক বদলা ন লইলে উগ্গুয়া সুদু চোয়ার মারিবো না, আঁরে মারি ন ফেলাইবো। ইয়ে চোয়ার মারিবো দূরর হতা। যেভাবে নরম ভাষায় মিষ্টি সুরে অনে আঁরে হতা হইয়ন, আঁই যেদ্দুর অনর চরিত্রর ব্যাপারে আঁত্তুন ধারণা আছিল, ইয়াত্তুন আরো কুটি গুণ বেশি আঁই অনরে ফাইয়ি। এনে যাইতাম নয়। ও সাহাবি অল, মসজিদ ফরে ফরিষ্কার গরি গিয়ো, আগতে আঁর নাপাক অন্তরগান ফরিষ্কার গরো। ইয়া রাসূলুল্লাহ, হাত দুনিয়ান বাড়াই দন, আগতে আঁরে অনর গোলাম বানাই দন, কলমা ফরাই মুসলমান বানাই দন। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র আছিল দে এরকম, মানুষ অলরে বেশাবেশি মাফ গরি দন। এক ইহুদি রাতি আইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘরর মইধ্যে আশ্রয় লইয়ে, আশ্রয় যেত্তে লইয়ে মেহমান। এহন হাদিস শরীফর মইধ্যে আছে, "মান কানা ইউমিনু বিল্লাহি ওয়াল ইয়াউমিল আখির ফালইউকরিম দাইফা।" যাত্তুন আল্লাহর প্রতি বিশ্বাস আছে, আখেরাতর প্রতি বিশ্বাস আছে, অবশ্যই অবশ্যই ইবাত্তুন মেহমানরে সম্মান গরন চাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই ইহুদি মেহমান ইবারে রাতিয়া হানা ফিনা হাবাই রুম এক্কানত থাইবল্লাই দিয়ে। এহন ইবা এক্কান গরি বেচারা রাতিয়া আরিন ন ফারে, এডে বিছান যিবাত থাইবল্লাই দিয়ে ইবাত ফেহানা গরি দিয়ে। এহন ফেহানা গরি গিয়ে দে হনে হর, আরো ডরার। হইবো দে আঁরে হন মারা মারে হই ন ফারি, রাতিয়া পেট হাবাইয়ে, থাইবল্লাই জাগা দিয়ে, ফেহানা এডে বিছানত গরি দিতে হইয়ে না। হ্যাঁ, হই আঁরে গেইল দিবো দে অইবো, এতল্লাই ইবা চুরি গরি দেগিয়ে অই, দেগিয়ে অই দে, তলোয়ারগান ফেলাই গিয়ে। দেগিয়ে অই দে, আচ্ছা কি ফেলাই গিয়ে? তলোয়ার ফেলাই গিয়ে। ইয়া যেন আঁরাত্তুন সব সময় আতর মইধ্যে কি থাহে? মোবাইল। ইবা ছাড়া মানুষর চলা আছে না এহন? এব্বে ডাহা যার দেরি, এত্তুন ফেনি গেইয়ে অই। এরফরে হবর ফাদ্দে মোবাইল ফেলাই আইস্যে, ইতে আর ন যাইবো। ও আঁই এডে থিয়াইয়ি, বিকাশে ফাটাইতে অইলে বিকাশে ফাটাই দিতো, আর নইলে হমার সম কিয়ে দিয়ে এডে ফাটা ফরিবো। আর নইলে হইবো দে মোবাইল লই বন্ধ গরি রাখে, আঁই সিম মানে তো তুলি। ইবা এইল্লা প্রয়োজনীয় গিয়ে। এতাল্লাই সাত জাগার মইধ্যে মরজা জিকির গরন ছাড়া জমির ফিরাইত্তারে দে, এ তো কই দে তলোয়ার। কিয়া তলোয়ার ইন সব সময় মাইনষর লাই তাহে দে। সব সময় মাইনষর লাই তাহে। তলোয়ার ইন অইদে দিয়ারর মানুষ অলর মোবাইলর নান আছে। আঁরার দেহন এহনর যুব সমাজ যারা আছে, ইতারা আগর মানুষ যুন আছে, উনরে কি হয়? হদে ইন চলিবো নে? চল যার না? ফুরান দি হাইল্লে, এই যে তা গিয়ে গেদি না? আগর যুগত ওডা, ই দেশ হদ্দুর যার ন জানে? আগে আছিল দে বাংলাদেশ, ইয়ার ফরে আধুনিক, ইয়ার ফরে ডিজিটাল, ইয়ার ফরে স্মার্ট, ইয়ার ফরে স্টেট মার করি, ই দুনিয়া হইক্কে যার হিসাব আছে? হস কি ওডা? আগর যুগর ইন তাই যাবি গই নে? কিছু তো ফাইয়ে নি তারা। উগ্গো মোবাইল ন দেহে, ইউটিউব ন দেহে, ফেসবুক ন দেহে, ও মানুষ নে? হ্যাঁ। তা ইতারাল্লাই কোরআনল্লাই সম্পর্ক হইলে, আঁরাল্লাই মোবাইলল্লাই যেই সম্পর্ক, ইতারাল্লাই কোরআনল্লাই সেই সম্পর্ক। আঁরা যেন মোবাইল ছাড়া আঁরাত্তুন অস্থির লাগে, ইতারা একদিন কোরআনর তেলাওয়াত গরি ন ফাইল্লে অস্থির লাগে। এতাল্লাই ইতারা হনো কিছু ছাড়া তামাম পৃথিবীরে জয় গরিত্তারে গিয়ে। আর আঁরা গনার মইধ্যে 92%। ও মারা, পার্সেন্ট ভাগ গইল্লে 92 যাগই, ফাইল্লে 99 যাগই। সারা পৃথিবীর মইধ্যে পার্সেন্ট হিসাব গরি গরি মুসলমান হদুগ্গুন আছে চঅগই। সাধারণ এক্কান ইসরায়েল, এই ফিলিস্তিনর মইধ্যে মসজিদুল আকসা সহ, এনে দিনত দুঁরগে ফেজুন্নান গুলি গরি মারি ফেলেদ্দে। মুসলমান কান্ট্রির নেতা অইয়েরে ফিলিস্তিনর পক্ষে ন যাইয়েরে ইসরায়েলর পক্ষে গিয়ে। কিয়া? ডরাদ্দে। অদে আঁই ইতার ইক্কা গেলে ইতে আবার আঁরে মাইল্লে। কিয় নি? ইহুদি ইবা তলোয়ার ফেলাই দে গিয়ে। এহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুমত্তুন উডিয়েরে মেহমান হইল্লে আছে না, ইক্কা চাইবল্লাই ন যার ও, হ্যাঁ, যত যার, তত এনগরি নাক ফুলি ধরে। ও মারে যাইয়েরে দেহের দে এডে ফেহানা। আল্লার পয়গাম্বর আরো চিন্তা গরের, ও মারে, বেচারা হডে গেল গই, আর ইন্না ফারে দে হনো আঁর দ্বারা হষ্ট ফাইল নি? হয়, আঁই অইলে এনে হঅরর বারে ভিতরে গেল নইজ্জুম। গোলামর ফোয়া গোলাম, এক পেট হাইয়েরে দেইক্কো না, এনগরি বরবাদ দিয়েরে গেল গই দে। ফাইলে ডেনাতে বাঁতে চুয়ারাইতাম। এন ন হইয়ুম। এই স্বাভাবিক এন ন হইবো। কিন্তু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আরো আফসোস গরের দে, হায়রে, আঁর দ্বারা হনো মেহমানে হষ্ট ফাইল নি? নামাজ ফরি আই, নাস্তা ফানি গরি, নিজর হাতে ওই ইহুদির ফেহানা ইন হুজুরে নিজে পরিষ্কার গরের। এহন তলোয়ার ইয়ানল্লাই ইহুদি ইতে তোয়া ন ফরের, ইতে আবার আইস্যে। ইতে খিয়াল গরের দে রসুলে ন দেহে ফান গরি আস্তে গরি ঢুকি তলোয়ারগান লই যাইবো। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইক্কা ফিট দি, ইক্কা মুখ দিয়েরে সাফ গরের। ইতে ফিছদি আই থিয়াইয়ে, রসুলে ইতারে দেহের। ন দেইবো? আঁই অনরারে দেইর, সামনে দেই, ইক্কা দেইর নে? অনরা আঁরে দেখতে লাইগ্গন, ফিছে দেখতে লাইগ্গন না? আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান মোজেজা অইয়্যে দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেইতো, ফিছেও এভাবে স্পষ্ট দেইতো। এহন ইতে আইয়েরে, ইতে মনে গরের দে আঁরে ন দেহের, ইতে আস্তে আস্তে আইয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হতা, ইতে আঁই ন দেই ফান বুলিয়েরে, ইতে আইয়ুক। গাঁডটা হাইলে ফিরি গম দিতে ন। রসুল ইতে হাম গরের। মানে গাঁডটা হাই যেন তাইস্যে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফিরি গিয়ে, ইতে ডরাই গিয়ে, "হুজুর, আঁই আর ইন্না ন ফারি দে, আঁরে মাফ গরি দঅ।" ইতে মাফ চার দে এ টাইমত, কেন চরিত্র আল্লার পয়গাম্বর। হায়রে, আল্লার পয়গাম্বর নিজে ইহুদি ইতাত্তুন মাফ চার দে উল্টা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ও ভাই, গত রাতিয়া অনে আঁর বাড়িত মেহমান আছিলেন, অইত ফারে আঁর দ্বারাই অনে হষ্ট ফাইয়ন, আঁই যথাযথভাবে অনর মেহমানদারির হক আদায় গরিত ন ফারি, আঁই অনত্তুন মাফ চাইর, অনর তলোয়ারগান অনে লই যন গই, আঁরে এক্কা গরি মাফ গরি দিয়ন। আঁই অনর যথাযথ মেহমানদারির হক আদায় গরিত ন ফারি, আঁরে মাফ গরি দিয়ন। এন হঅনর সাথে সাথে ইহুদি ইবা ভিতরে মরি গিয়ই, তলোয়ার আতত্তুন ফেলাই দিয়েরে আল্লার পয়গম্বররে ডাক মারেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনর ঘরত রাতিয়া হানা হাইলাম, রাতিয়া আবার অনর বিছানর মইধ্যে ফায়খানা গরিলাম, উগ্গুয়া গেটগেটও ন মারিলান, উল্টা আঁত্তুন মাফ চাইতে লাইগ্গন। এমন চরিত্রর অধিকারী মানুষ জিন্দেগিত মিছা হতা ন হইবো। হুজুর, অনে ফেহানা ইন ফরে ফরিষ্কার গরিগন, আগদি আঁরে এক্কা গরি ফরিষ্কার গরি দন, আর দুনিয়ান বাড়াই দন, আঁরে অনর গোলাম বানাইলন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গাম্বরর চরিত্র, খুলুকে আজিম, হনকিয়ত্তুন বদলা তো ন লয়, মাফ তো গরি দিয়ে দে ঠিক আছে। আরো যিবায় নাকি রসুলরে হষ্ট দিয়ে, আল্লাহর পয়গাম্বরে উল্টা মানুষ ইবার উপকার গরি গিয়ে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পৃথিবীর মইধ্যে যত মানুষ আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে, যত নবী রসুল ফাটাইয়ে, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে। আঁরার নবীর চরিত্র অইয়ে দে মহান চরিত্র। ইয়ান শুধু আঁরা হইদ্দে নয়, বড় বড় ইহুদি খ্রিস্টান অলে ফইয্যন্ত ইয়ানরে স্বীকার গরি গিয়ে, বড় বড় হিন্দু অলর পণ্ডিতে ফইয্যন্ত স্বীকার গরি গিয়ে। পৃথিবীর মইধ্যে শুধুমাত্র একজন মানুষ যিবার হনো তুলনা নাই, ইবা অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার পয়গাম্বরর মর্যাদারে সমস্ত নবীর উঅদ্দি আঁরার নবীর ইজ্জত সম্মান বাড়াই দিয়ে। আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, আল্লাহ পাক পরওয়ারদিগারে আলম পৃথিবীত যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুলর উঅদ্দি আমি মুহাম্মদরে আল্লায় শ্রেষ্ঠত্ব দান গরি গিয়ে, সুবহানাল্লাহ। তইলে আঁরার নবীর চরিত্র যেন মহান, আঁরার নবীর মর্যাদাও তেমন মহান। শুধুমাত্র এদ্দুর ইয়ান অইয়ে দে আল্লাহর ফরে আর সব কিছুর, হন, আল্লাহর ফরে আর সব কিছুর ঊর্ধ্বে হার স্থান? আঁরার নবীর স্থান। তইলে আঁরার নবীর স্থান কি? শুধু আল্লাহর ফরে দে এদ্দুর, আর বেগ্গুনর উঅরে। এতল্লা পৃথিবীত যত নবী রসুল আল্লায় ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুনে নিজ নিজ গোত্রর হাঁছে যাইয়েরে আল্লাহর হতা যেন হইয়ে, আঁরার নবীর হতাও হইয়ে। আল্লাহর হতা যেন হইয়ে, আঁরার নবীর হতাও হইয়ে। কোরআন শরীফত আল্লাহ বয়ান ফরমার, وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين. আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী অল বেগ্গুনত্তুন ওয়াদা লইয়ে, আদম আলাইহিস সালাম অইতে ধরিয়েরে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুল আল্লাহ দুনিয়াত ফাটাইয়ে, বেগ্গুনত্তুন আল্লাহ ওয়াদা লইয়ে, ও আদম আঁই তুঁয়ারে সফিউল্লাহ বানাইর, ও নূহ আঁই তুঁয়ারে নজিউল্লাহ বানাইর, ও ইব্রাহিম আঁই তুঁয়ারে খলিলুল্লাহ বানাইর, ও দাউদ আঁই তুঁয়ারে খলিফাতুল্লাহ বানাইর, ও সুলাইমান আঁই তুঁয়ারে হাইবাতুল্লাহ বানাইর, ইয়াকুব তুঁয়ারে সফিউল্লাহ বানাইর, ইউসুফ তুঁয়ারে নবিউল্লাহ বানাইর, মুসা তুঁয়ারে কলিমুল্লাহ বানাইর, ঈসা তুঁয়ারে রুহুল্লাহ বানাইর। সমস্ত নবী বেগ্গুনরে আল্লাহ দায়িত্ব দিয়ে দে, তুঁয়ারা নিজ নিজ গোত্রর হাঁছে যাইয়েরে আমি আল্লাহর একত্ববাদর হতা হইবা, তোঁয়ারার রেসালতর দাওয়াত দিবা, সাথে সাথে আরেক্কান মেসেজ দিবা দে। ও ইয়াকুব, তুঁইও মেসেজ দিবা, ও মুসা, তুঁইও মেসেজ দিবা, ও ইব্রাহিম, তুঁইও মেসেজ দিবা। বেগ্গুনে এই মেসেজান মানুষ অলরে দিবা দে। শেষ জমানাত মইধ্যে এমন একজন নবী আইবো, যেই নবী ইবা সমস্ত নবী অলর সর্দার অইবো। সুবহানাল্লাহ। শুধুমাত্র তোঁয়ারা আঁর হতা, তোঁয়ারার হতা এদ্দুর হইলে ন অইবো। কি গরিবা? আঁর হতা যেন হইবা, তোঁয়ারার রেসালতর হতা যেন হইবা, আবার অগ্রিম এক্কান ভবিষ্যৎবাণী মানুষ অলরে গরিবা দে ইয়ান কি? শেষ জমানার মইধ্যে শেষ নবী, সমস্ত নবী অলর নবী, ইবার আগমন ঘটিবো, এ হতা ইয়ানর প্রচার গরিবা। সুবহানাল্লাহ। তইলে আঁরার নবী মর্যাদার দিক দিয়েরে যেন সবার ঊর্ধ্বে, চরিত্রর দিক দিয়েরেও সবার ঊর্ধ্বে। এতল্লা আঁরার নবীর চরিত্র আছিল দে খুলুকে আজিম, মহান চরিত্র, হনিকিয়ত্তুন বদলা ন লয়। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মক্কা নগরীত 13টা বছর ফইয্যন্ত নির্যাতন গরিগিয়ে দে হনে? কাফের অলে। হইল্লা নির্যাতন গরিগিয়ে, ইয়ান আঁই অনরে ভাষায় বুঝাই ন ফারিগিয়ুম। যেই নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কাফের অলে নির্যাতন গরিগিয়ে দে, এমনকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজর মইধ্যে সিজদাত এই অবস্থাত জ্বর আইয়া উডর বারাল আঁতি ইন লই যাই রসুলর মাথা মোবারকর উঅরদি ঢালি দিয়ে। এই কাফের অলে এদিগ্গিন নির্যাতন গরি। পরিশেষে আল্লাহ হদ্দে, নবী, অনে নিজর মাতৃভূমি ত্যাগ গরি মদিনা শরীফ হিজরত গরো। মদিনা শরীফ হিজরত গরি। এডেও টিকতে ন দেদ্দে কাফের অলে। এডে যেঁত্তে টিকতে ন দের, আল্লায় জিহাদর আয়াত নাজিল গরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে গজওয়ায়ে বদর, বদরর প্রান্তত মুসলমান অলরে একত্রিত গরি মাত্র 313 জন। মুসলমান হজন? ফোঁয়ারে গুরা আছিল দে দুয়া। মুসলমানত্তু গুরা হউয়া? দুয়া। তলোয়ার হউয়ান? আষ্টুয়ান। 313 জনল্লা আষ্টুয়ান তলোয়ার অইলে একজনর ভাগত হউয়ান ফরিগিয়ে? আদ্দান হত্তু ফরিবো, আদ্দান অইতে 16 জন যাইবো। আল্লাহ। মুসলমান বাহ্যিক অস্ত্রশস্ত্র ইন দিয়েরে যুদ্ধ গরে দে নয়, মুসলমানে যুদ্ধ গরে দে ইমানি বল দিয়ে, আল্লাহর উঅর ভরসা গরিয়েরে গরে দে। বদরর প্রান্তত আল্লাহর পয়গাম্বর 313 জন মুসলমান লই যেঁত্তে নাকি বদরর প্রান্তর মইধ্যে আইগেল গই, আল্লায় নবীরে হদ্দে, ও আমার হাবিব, দীর্ঘ 13টা বছর ফইয্যন্ত মক্কার মইধ্যে নির্যাতন সইজ্য গরিগিয়ন, মাতৃভূমি ত্যাগ গরি মদিনা শরীফ আইগেলান গই, এডেও যেঁত্তে কাফের অলে অনরে থাইতে ন দের, ফিট যেঁত্তে বেড়াত বাজি গিয়ই, এহন আর হনো মিক্কা যাইবার লাই জাগা নাই, এহন আর হনো মিক্কা যাইবার জাগা নাই। أذن للذين يقاتلون بأنهم ظلموا وإن الله على نصرهم لقدير. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, 313 জন যে মুসলমান অল আছে, ইতারারে লইয়েরে অনে বদরর প্রান্তত যন, 313 জন মাত্র মুসলমান, ফোঁয়ারে গুরা আছে দে শুধু দুয়া, তলোয়ার আছে দে আষ্টুয়ান। 17ই রমজান, বদরর মাঢর মইধ্যে গেইয়ে, কাফের অলত্তুন তলোয়ারর অভাব নাই, গুরার অভাব নাই, তীর বল্লমর অভাব নাই। 1000-অত্তুনও বেশি কাফের, মুসলমান এবং কাফেরর মাঝখানে প্রথম যুদ্ধ অইবো দিয়া, ঐতিহাসিক যুদ্ধ, প্রথম যুদ্ধ। মুসলমান সংখ্যার দিক দিয়েরও হম, মুসলমান সামানর দিক দিয়েরও, হাতিয়ারর দিক দিয়েরও মুসলমান একেবারে শূন্য। 313 জন মিলি মাত্র দুয়া গুরা, 313 জন মিলি আষ্টুয়ান তলোয়ার। আল্লাহর পয়গাম্বর আল্লাহর হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, আঁরা 313 জন বাদে দুনিয়াত আর হনিকিয়ে অনর নাম লইন্না নাই। চতুর্মুখী বেগ্গুন মুশরেক অল, কাফের অল। ও আল্লাহ, অনত্তুন নাম লইন্নার প্রয়োজন নাই, কিন্তু আঁরা দুনিয়াত যেতদিন থাইক্যুম অনর নাম্মান লইয়েরে থাইক্যুম। আল্লাহ রে, অনে আঁরারে এক্কা গরি সাহায্য গরন। আল্লাহ পাক পরওয়ারদেগারে আলম সর্বপ্রথম মুসলমান অলরে সাহায্য গরেদ্দে, আসমানত্তুন বৃষ্টি বর্ষণ গরি গিয়ে। কিয়া? হদ্দে মুসলমান অল যিন্দি থিয়াইল ইন্দি আছিল দে বালু, কাফের অল যিন্দি থিয়াইল ইন্দি আছিল দে মইনা মেডি। এহন ঝর যেত্তে দিয়ে, মইনা মেডিত যেত্তে ঝর ফরি গিয়ে, কি অই গিয়ে? বিরবির গরি ন যাগই? বালুত যেঁত্তে ঝড় ফরি গিয়ে বালু আরো শক্ত অই গিয়ই। মুসলমান থিয়াই গিয়ই তলোয়ার লই, কাফের অল বিরবির গরি যেঁত্তে অই গিয়ই। এন গরি মাইত্তো চাইলে তুঁই তো ফরিয়েরে ছরা হাইয়েরে অডে যাগই। মুসলমান অলে শুধু এন গরি হাডে দে, হচু হাডে ফান হাডে দে। এন গইত্তে গইত্তে ঐতিহাসিক বিজয় অর্জন গরি গিয়ে দে মুসলমান অলে গজওয়ায়ে বদরর মইধ্যে, সুবহানাল্লাহ। فضائے بدر پیدا کر, ইকবালে হদ্দে, আল্লাহ যিবা 313 জনরে 1000-অর উঅরদি জয়যুক্ত গরাইয়ে, পাওয়ার এক্কা হইম্যে নাকি আল্লাহ? শক্তি হমি গিয়ে নাকি এক্কা গরি? এক্কা গরি দুর্বল ন অয়? হদ্দে না, না। فضائے بدر پیدا کر، فرشتے تیری نصرت کو، فضائے بدر پیدا کر، فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ ইকবাল মরহুম হদ্দে, মুসলমান জাতি, 2024 সালত আইয়েরেও যদি সেই বদরি সাহাবীর মতো ঈমানওয়ালা, আমলওয়ালা 313 জন যদি তৈয়ার অইয়্যে দে অয়, আল্লায় বদরর যুদ্ধত যেভাবে ফেরেশতা ফাটাই সহযোগিতা গরি গিয়ে, আজিয়ার দিনতও ঈমানদাররে আল্লায় সহযোগিতা গরিবো না ন গরিবো, হঅ চাই? فضائے بدر پیدا کر، فرشتے تیری نصرت کو، فضائے بدر پیدا کر، فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ মুসলমান অলে ঐতিহাসিক বিজয় অর্জন গরি গিয়ে। সুবহানাল্লাহ। এই মদিনা শরীফ থাইতে থাইতে 1 বছর, 2 বছর, এন গইত্তে গইত্তে প্রায় 8 বছর থাইক্যে। 8 বছর থাহি, আতিক্কে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক্কান স্বপ্নত দেইক্যে, খাবত, হুজুরে। তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান নিয়ম আছিল দে, হুজুর স্বপ্নত দেইলে ফজরর নামাজ ফরি মুসল্লি অলরে সাম্মে লই বইয়েরে হুজুরে স্বপ্নর হতা ইয়ান হইতো। এবং হনো সাহাবি অলে স্বপ্নত দেইলে ইয়ান হুজুররে হইলে হুজুরে ইয়ানর অর্থ গইত্তো, ভাঁই দিতো। ইয়ান হুজুরর এক্কান নিয়ম আছিল। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্ন ইয়ান সাহাবায়ে কেরাম অলরে হঅর, হদ্দে আঁই গত রাতিয়া স্বপ্নত দেইক্যি দে আল্লাহর ঘর তোয়াফ গরির। সাহাবায়ে কেরাম অল মক্কা শরীফ ছাড়িয়েরে আইস্যে দে দেরি ন অরিয়া, 7.25 বছর অই ন যাগই, ইতারাত্তু ফেট ফুরের ঘরর লাই। প্রবাসী অল না, মানে দেশত্তু উগ্গা মানুষ দেইলে মাত্র দুঁরি আইয়্যে। এত্তু মানুষ গেলে ন মাতো। গেলে মাত্র এডে দুবাইর মইধ্যে আবির হঅ, অইন্যাইন্য জাগা হঅ, ফটিকছড়ির মানুষও ফুরাইয়্যে। মানে গেলে মাত্র, মানে আঁসিয়েরে দুঁরি আইয়্যে। মানে দেশত্তু মানুষ দেইক্যে দে আলাদা উগ্গা শক্তি অর্জন অইয়্যে, মানে দেশর মহব্বত হয় দে ইনাইল্লে। দেশর মহব্বত ইনাইল্লে। এতল্লাই দীর্ঘদিন অই গিয়্যই দে মদিনা শরীফ, যেঁত্তে হুজুরে স্বপ্নত দেইক্যে দে ইয়ান হইয়্যে, সাহাবায়ে কেরাম অলে হঅর, তইলে তো চলন, মক্কা যাইয়ুম। ও আঁই এনে স্বপ্নত দেইক্যি দে, আজিয়া যাইয়ুম দে ইয়ান ন দেই তো। আল্লাহ হউক না, হঅর না, না, ইন আর ন মানির, আঁরা যাইয়ুম। ছিবি ধরি হুজুররে লই গিয়্যই। কাফের অলে বাধা দিয়্যে। বাধা যেঁত্তে দিয়্যে, হদ্দে না, এ বছর যাই ন ফারি, আইদ্দে বছর আইবো দে। এক্কান চুক্তি অইয়্যে, হুদাইবিয়ার সন্ধি হয় ইয়ানরে। এই চুক্তি ইয়ান গরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার আই গিয়্যই। এনে 1-1.5 বছরর মাথাত এবার শুধু উমরা গইত্তো যাদ্দে ন, যিবারে ফইলা উমরা গরিবল্লা সুযোগ ন দে, আল্লাহর ঘরত তোয়াফ গরিবল্লা সুযোগ ন দে, ইবা এবার যাদ্দে মক্কা বিজয় গরিবল্লা মক্কার প্রেসিডেন্ট হিসাবে। সুবহানাল্লাহ। আল্লাহর পয়গাম্বরর সাহাবায়ে কেরাম অল লই মক্কা বিজয়র উদ্দেশ্যে মক্কা শরীফর মইধ্যে প্রবেশ গরের। সাহাবায়ে কেরাম অল বেগ্গুনত্তুন 13 বছর মক্কাত, আবার 7 বছর মদিনাত, ইন পুরা 20 বছরর কেনা আছে দিলত, এতল্লা বেগ্গুনে স্লোগান দের, কি হঅর? اليوم يوم الملحمة، اليوم يوم الملحمة। আজকে বদলা নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। ও মক্কার কাফের অল, তৈয়ার থাক, আজিয়া সুদ আসল এক্কুবার উসুল গরি গিয়ুম, হনো কিয়ারে আজিয়া ছাড় দিয়া যাইতো নয়। এমন মারা ন মারি গিয়ুম দে, আজিয়া বেগ্গুনরে টুরা টুরা গরি গিয়ুম, ফতিশোধ লইয়ুম, বদলা লইয়ুম, হনো কিয়ার মাফ নাই। এন হই হইয়েরে আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল মক্কা শরীফর মইধ্যে যেঁত্তে নাকি প্রবেশ গরের, আতিক্কা শব্দ ইবা আল্লার পয়গাম্বরর হানত বাইজ্জে, আল ইয়াউম ইয়াউমুল মালহামা, বদলা লইবো হদ্দে বদলার দিন, ফতিশোধর দিন, শব্দ ইবা যেঁত্তে আল্লার পয়গাম্বরর হানত বাইজ্জে। আল্লার পয়গাম্বরে ডাক মারের, ও আমার সাহাবি, আল ইয়াউম ইয়াউমুল মালহামা নয়, আজিয়া অইয়ে দে আল ইয়াউম ইয়াউমুল মারহামা। কিন্তু নয়, আজিয়া বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ুম দে, সুবহানাল্লাহ। আল্লার পয়গাম্বরে হদ্দে, ও বদলার মন মানসিকতা ইন ভালা জিনিস নয়, ফতিশোধর মন মানসিকতা ভালা জিনিস নয়। ফতিশোধর মন মানসিকতায় মানুষরে সফলতা আনিত ন ফারে। হইজ্জা বাড়িবো, মারামারি হাডাহাডি বাড়িবো দে। মাফ গরি দঅন্নান অইয়ে দে সবচাইয়ে উত্তম আদর্শ। আল্লার পয়গাম্বরে হদ্দে, ও সাহাবি অল, আজিয়া বদলা লইয়ুম দে নয়, আজিয়া অইয়ে দে মাফ গরি দিয়ুম দে, সুবহানাল্লাহ। এন হই আল্লার পয়গাম্বর মক্কা শরীফর মইধ্যে প্রবেশ গরি গিয়ে। সনিয়া দীর্ঘ 20 বছর বাদে মক্কা শরীফত আইস্যে দে। পরিস্থিতি হইল্যা অইবো, 16 বছর বাদে তুঁই এক্কা গরি পাওয়ার ফাইয়্যো দে, সিএনজি চলিতো ন ধরতো না নি? হ্যাঁ? আতিক্কা এশক বাড়ি গিয়ে দে। অবাজি 16 বছর উয়ান কিছু গরি ন ফারি, আজিয়া গরি তো কেন গরের? হয়তো আজিয়া এক্কা সিএনজি চলর, হয়তো সিএনজি বাঁধি। তো ইতে উদ্দো তোর মাঝখানে আর পার্থক্য কি? ইতে এক জালেম, তুই আর এক জালেম অইয়স। 20 বছরর কেনা, আরো ইন যে তুরামুরা কেনা ন। ইতারা বাড়িঘর ফেলাই মক্কাত্তুন মদিনা আই গিয়ই, এডে বাড়িঘর ভাঙচুর গরি গিয়ে, নিজর স্ত্রী, কন্যা সন্তান, নিজর বউ বেটি যারা আছিল, বেগ্গিনরে নির্যাতন গরি গিয়ে, বাগান টাগান আছিল তো অইন ধরাই দিয়ে, ব্যবসা বাণিজ্যর প্রতিষ্ঠান বেগ্গিন নষ্ট গরি দিয়ে, এতিক্কিন কেনা তাহন সত্ত্বেও এহন প্রেসিডেন্ট অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাহাবায়ে কেরাম বেগ্গুনত্তুন প্রতিশোধর মেজাজ তাইলেও শুধু আল্লার পয়গাম্বর উগ্গা শব্দ হইয়ে দে, ও আমার সাহাবি, প্রতিশোধর মইধ্যে হনো কল্যাণ নাই, প্রতিশোধ নয়, ক্ষমা গরি দিয়ুম দে আজিয়া। এন হঅনর সাথে সাথে সমস্ত সাহাবায়ে কেরাম বারোচর মতো জ্বলি উইট্যে দে সাহাবি মোমর মতো নরম অই গিয়ে, একেবারে ঠান্ডা অই গিয়ে। জাতির উদ্দেশ্যে ভাষণ দিবো নতুন প্রেসিডেন্ট, বেগ্গুন আগ্রহ গরি ন উনিবো? প্রধান উপদেষ্টা যেঁত্তে জাতির উদ্দেশ্যে ভাষণ দের, বেগ্গুনে চার দে ন, কি হঅর চাই, ইবা কি হঅর চাই। এতদিন তো প্রধান হইলে মাত্তর ইবাও মাইয়াফুয়া, ইবাও মাইয়াফুয়া। চাই বারো তো মরতফুয়া যেঁত্তে, ইতে কি হঅর চাই। হ্যাঁ, হই, বেগ্গুনে ন চার প্রধান উপদেষ্টার ভাষণ। ইয়ো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো মক্কা বিজয় গরিয়েরে প্রধান রাষ্ট্রপতি অইয়ে, এবার জাতির উদ্দেশ্যে ভাষণ দেদ্দে, মক্কার মানুষ অল বেগ্গুন থর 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 হাঁফের। হদ্দে আজিয়া কি হঅর চাই? দেখি যারে যিয়ত ফাই ইয়ত মারি ফেলাইতে হঅর হনে হইবো। কিয়ল্লা ইবারে আঁরা বেশি জ্বালা জ্বালাইয়্যি। ইবার সাহাবি অল যুন আছিল উনরেও বেশ জ্বালা জ্বালাইয়্যি। ওরে ন মাতিস, কি হঅর চাই। ফইলা সাতত আল্লার পয়গাম্বরে উগ্গা মুচকি হাঁসি দি হদ্দে, আমা তারাউনা আন্নি ফাইলুম বিকুম। ও আঁর দেশবাসী, তোঁয়ারার ধারণা কি, আঁই তোঁয়ারার লই কি আচরণ গরি গিয়ুম? তহন বেগ্গুনে ফাম দের, ও, আঁরা জানি দে, তুই তো বেশি ভদ্র, মিছা হতা ন হঅ, সত্যবাদী, মাইনষর লই হইজ্জা ফাসাদ ন গরো, বেশাবেশি মাইনষরে মাফ গরি দো। এবার তুঁই যিয়ান গরো ইয়ান আঁরা মানি লই। হয়, আল্লার পয়গাম্বরে হদ্দে, ও আঁর ফারাইল্যা প্রতিবেশী, আত্মীয় স্বজন, ভাই বেরাদার, বন্ধু বান্ধব, মক্কাবাসী, আঁই আজিয়া তোঁয়ারাল্লা কি আচরণ গরি গিয়ুম হইত ফারনি? আঁই যদি রক্তপাত চাইলে, এই মুহূর্তে আঁই যদি ঘোষণা দি, উমর, যারে যিয়ত ফঅ ইয়ত মারো, আলীরে যারে যিয়ত ফঅ ইয়ত মারো, আঁই যদি সাহাবায়ে কেরাম অলরে ঘোষণা দি, মুহূর্তর ভিতর ফুরা মক্কা লাশে রূপান্তরিত অই যাইবোই। লাশ ছাড়া আর কিছু দেহা ন যাইবো। কিন্তু না, না, আঁই অইলাম দে বুইস্তু রাহমাতাল লিল আলামিন। আল্লায় আঁরে মারামারি গরিবল্লা ফাটাইয়ে দে নয়, সমগ্র বিশ্বল্লাই রহমত স্বরূপ আল্লায় আঁরে ফাটাইয়ে দে। সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، فقیروں کا ملجا ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا، یتیموں کا والی، غلاموں کے مولا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ وما أرسلناك إلا رحمة للعالمين। আল্লাহর পয়গম্বর সমস্ত মক্কাবাসী বেগ্গুনর উদ্দেশ্যে ঐতিহাসিক ভাষণ দের। ভাষণর মইধ্যে কি হঅর? ও মক্কাবাসী, আঁই তোঁয়ারাল্লাই কি আচরণ গরিগ্যুম হইত ফারনি? আঁই তোঁয়ারাল্লাই আচরণ গরিগ্যুম দে, তোঁয়ারাল্লাই আঁই মুআমালা গরিগ্যুম দে হইল্যা? আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালাতু ওয়াস সালাম মিশরর প্রেসিডেন্ট অই যে সমস্ত ভাইয়ে অলে ষড়যন্ত্র গরিগিল, ইতারারে যেন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। ও মক্কাবাসী অল, আঁইও তোঁয়ারারে ঘোষণা দির, لا تثريب عليكم اليوم اذهبوا أنتم الطلقاء। আল্লাহর পয়গম্বর মক্কা বিজয় গরি বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। সুবহানাল্লাহ। صد ماں در دنداں کو تیرے جنس کے پوچھا۔ আল্লামা হালি হঅদ্দে, ইবা এন কেন দয়ার নবী, যারা নবীর দাঁত দন্দান মুবারক শহীদ গরিগিয়ে, মাতৃভূমি ত্যাগ গরিবাল্লাই বাইধ্য গরিগিয়ে, তাইফর জমিনত রক্তাক্ত গরিগিয়ে, এমন নির্যাতন গরনর ফরে ক্ষমতা ফাই এক অর্ডারে বেগ্গুনরে ফাঁসির আসামি বানাইয়েরে মামলা দিয়েরে জিয়লর মইধ্যে বড্ডা গর ভাত খাওয়াইত ফারিবো। কিন্তু ইবা প্রেসিডেন্ট অই মাত্তর এক শব্দ দি বেগ্গুনরে কেনে মাফ গরি দিল, এন কেন দয়ার নবী। সুবহানাল্লাহ। ইয়ান হঅদ্দে, صد ماں در دنداں کو تیرے جنس کے پوچھا، صد ماں در دنداں کو تیرے جنس کے پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے ہے، جب تو نے کیا نیک سلوک ان کے لیے ہے۔ আল্লাহর পয়গম্বরে বেগ্গুনরে ক্ষমা গরি দিয়ে। এহন মক্কার মাইয়াফুয়া অল যারা, জোয়ান জোয়ান সুন্দর সুন্দর মাইয়াফুয়া অল ডরে ঘরর সুঁইর তলে ঢুকি গিয়ে। কিয়া? হঅদ্দে বিজয়ী জাতি আনন্দ মিছিল গরে দে এডে কিছু ন চায়। চায় নে? ওবা চঅ না, সাধারণ ইয়া, এই সন্ন্যাসীরা এডিয়ার মান ফুয়া অলত্তু ওই মাইজভান্ডারর ইক্কের ফুয়া অলে বল খেলা হাইয়ে। এডে আতিক্কে এডিয়ার গুন জিতি গিয়ই। আমার টেরাক এক্কানত উডি দুফুর দুফুর নাচেদ্দে। দোয়ানে দোয়ানে চাঁদাও তুলের, উজুহাত দেদ্দে, ঘরর মইধ্যে গুরা ফুয়ার ঘুম ভাঁঙি যারগই। মসজিদর ইমামর মুখর কেরাত বন্ধ অই যারগই। উডা কেন অইয়্যে দে, কেন অইয়্যে দে? হঅদ্দে ইতারা বলে বল খেলা হাই জিত্যে দে। অমা, সামান্য এক্কান 1.5 ঘন্টার বল খেলার মইধ্যে আরেক্কান ফারাত্তু জিত্যে দে ইয়ানল্লাই এদিক্কিন উল্লাস আনন্দ গইল্যে, দীর্ঘ 20টা বছর ফইয্যন্ত নির্যাতন সইজ্য গরি যেই মক্কা শরীফর বিজয় অর্জন গরিগিয়ে সাহাবায়ে কেরাম অল, ইতারার আনন্দ মিছিল ইবা হইল্যা অইত ফারে? এতল্লাই মাইয়াফুয়া অলে হঅদ্দে আতিক্কে সামনে আঁরা ফইল্যে ডলি ফেলাইবো, বেগ্গুন সুঁইর তলে ঢুকি। ডরে, ইজ্জতর উঅর হামলা গরে বুলি। ও মারি দেহে দে ফুরা মক্কা ইয়ান নীরব, নিস্তব্ধ, হনো আওয়াজ নাই, হই হুল্লাস নাই। রাইতর 10টা 11টা বাজের। মাইয়াফুয়া হঅদ্দে কিরে, উন আবার গেলগই নি? এডে কিয়র উগ্গা আওয়াজ তাওয়াজ কা ন দের? উন হইল্যা বিজয়ী জাতি। উগ্গা সাউন্ড বক্স ন মাতার, উগ্গা উজুহাত ন দের। হ্যাঁ? ইতারা বলে আস্তে আস্তে রাতিয়া নেইলিয়েরে দেহেদ্দে, ইবা উগ্গা পৃথিবীর সেরা বিজয়ী জাতি, যিবা বিজয় অর্জন গরনর ফরে হনো হই হুল্লাস নাই, আনন্দ উল্লাস নাই, জিনিস লুটপাট নাই, ভাঙচুরত নাই। ইবা বলে শুধু সিজদাত ফরি ফরি, আল্লাহর পয়গাম্বরর সিজদাত ফরি হাঁদের। সাহাবায়ে কেরাম অলে কিয়ে নামাজ ফরের, কিয়ে কোরআনর তেলাওয়াত গরের, কিয়ে আল্লাহর হাঁছে শুকর আদায় গরের। আল্লাহ, লুকি লুকিয়েরে আজিয়াত্তুন 8 বছর আগে গেইলাম গই দে, আজিয়া অনে সম্মানর সহিত রাজার ফোঁয়ারে অনে ঢুকাইয়্যন দে, অনর শুকর আদায় গরি। মাইয়াফোয়াউন বেগ্গুনে হঅদ্দে, এইল্যা বিজয়ী জাতি যতদিন পৃথিবীত থাইবো, তামাম পৃথিবীর বেঈমান, ইহুদি, খ্রিস্টান হনকিয়াই এই জাতির উঅদ্দি হনদিন জয়লাভ গরিত ফাইত্তো নয়। উন অইয়্যে দে সেই পর্যন্ত বিজয়ী জাতি। আল্লাহ কোরআনত ইয়ান হইয়্যে দে, "ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين." তইলে কি বুঝিলাম দে? রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র আছিল দে পাওয়ারফুল, ক্ষমতার মালিক অনর ফরও, এক অর্ডারে ফুরা মক্কার মইধ্যে লাশ ফেলাইত ফারিবো দে এইল্যা ক্ষমতা ফঅনর ফরও, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক শব্দ দি বেগ্গুনরে মাফ গরি দিয়ে। সুবহানাল্লাহ। এই ইয়ানরে হঅদ্দে, "وإنك لعلى خلق عظيم." নবী, অনরে আল্লায় মহান চরিত্রর অধিকারী বানাইয়েরে ফাটাইয়্যে দে। অনর চরিত্র অইয়্যে দে মহান, অনর চরিত্রর লয় হনো তুলনা নাই। এতাল্লাই একজন খ্রিস্টান লেখক পৃথিবীর সেরা 100 মানুষর জীবনী একত্রিত গরিগিয়ে দে, the 100, 100 পৃথিবীর সেরা মানুষর জীবনী রচনা গরিগিয়ে দে এডে, ইবা খ্রিস্টান হিসাবে সর্বপ্রথম নাম দিয়ে দে ঈসা আলাইহিস সালামর, 2 নম্বরত নাম দিয়ে দে আঁরার নবীর। এভাবে গরি ফথমে রেডি গরিগিয়ে, গরিয়েরে চিন্তা গরের, হদ্দে আঁই খ্রিস্টান দেই, আঁরার নবীর নাম্মান আগে দিলাম। পৃথিবীর সবচেয়ে সেরা মানুষ অইয়্যে দে আঁরার নবী নয়, মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার নাম্মান আঁই 2 নম্বরত লই আইলাম। আঁই তো মরি যাইয়ুম গই, কিয়ামত ফইয্যন্ত the 100 আঁর বই ইবা থাই যাইবোই। আঁই এত্তর এক্কান মিছা হতা লেইয়েরে যদি যাইগই দে অয়, এই জাতি আঁরে ক্ষমা গরিবো না? এতাল্লাই আঁই খ্রিস্টান অইয়েরও সইত্য হনোদিন গোপন রাইতাম নয়। আঁই এ হতা স্বীকার গরিদ্দে, পৃথিবীর সর্বশ্রেষ্ঠ মানুষ অইয়্যে দে মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ হতান হইয়্যে দে হনে? উগ্গুয়া খ্রিস্টান, Michael H heart, একজন খ্রিস্টান লেখক, একজন খ্রিস্টান গবেষকে, ইবার গবেষণা অনুযায়ী হঅদ্দে, পৃথিবীর সেরা মানুষ অইয়্যে দে মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে ইন শুধু আঁরা হইদ্দে ন, হনে হঅর? খ্রিস্টান অলে হঅর। আঁরার নবী পৃথিবীর সেরা, আঁরার নবী সমগ্র বিশ্ববাসীল্লাই রহমত, আঁরার নবী সমগ্র বিশ্ববাসীল্লাই পথ প্রদর্শক হিসাবে আল্লাহ দুনিয়ার মইধ্যে ফাটাইয়্যে দে। হন যুগত ফাটাইয়্যে দে? যেই যুগত মইধ্যে মানুষ হাঁ এবং না ছাড়া আর কিছু ন চিনে, যেই যুগত মইধ্যে মানুষ নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরের, যেই যুগত মইধ্যে মানুষ সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, নির্যাতন, ব্যভিচার, জেনা, খুন, খারাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, সমস্ত অন্যায় বেগ্গিন যেই যুগত বিরাজমান, যেই যুগত মইধ্যে বেগ্গিন চলের, এই যুগ ইয়ানর মইধ্যে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই চলেদ্দে মাস রবিউল আউয়াল মাস ইবার মইধ্যে হুজুররে আগমন ঘটাইয়্যে দে, মেইন টার্গেট অইয়্যে দে, এই অন্যায়ে ভরা পৃথিবীর মইধ্যে ন্যায় প্রতিষ্ঠা গরো, জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরো, মিথ্যায় ভরা পৃথিবীর মইধ্যে সইত্য প্রতিষ্ঠিত গরো, নারী জাতি লাঞ্ছিত জাতি ইবার ইজ্জত যথাযথ প্রতিষ্ঠিত গরো, সমস্ত ডিপার্টমেন্টরে তুঁই নতুন রূপে সাজো। রবিউন মানি তাজা, রবিউন মানি টাটকা। এই পৃথিবী মরা আছিল, এই পৃথিবী অন্ধকারে মরা, এই পৃথিবী গুমরাহিয়ে মরা, এই পৃথিবী মিথ্যায় মরা, এই পৃথিবী খুন খারাবিয়ে মরা, এই পৃথিবী দুর্নীতিয়ে মরা, এই পৃথিবী সন্ত্রাসী চুরি ডাহাতিয়ে মরা। এই মরা পৃথিবীরে সর্বপ্রথম জীবন দান গরিগিয়ে দে আল্লাহ পাক রব্বুল আলামিন আঁরার নবীর মাধ্যমে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবী নামক ভূখণ্ড ইয়ানর ভৌগোলিক ম্যাপ অনুযায়ী সমগ্র পৃথিবীর সর্বমধ্যখানর স্থান অইয়্যে দে মক্কা নগরী। এই মক্কা নগরীর কুরাইশ বংশর মইধ্যে আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে আগমন ঘটাই মাত্র 23 বছর নবুয়তি জিন্দেগিত শুধু মক্কা নয়, শুধু আরব নয়, শুধু ইয়েমেন নয়, শুধু চীন নয়, তামাম পৃথিবীর আনাচে কানাচে যেডে যেডে মানুষর বসতি আছে, সমস্ত জাগার মইধ্যে আল্লাহর পয়গাম্বরে মাত্র 23 বছর নবুয়তি জিন্দেগির মেহনতর মাধ্যমে আল্লাহ পাক রব্বুল আলামিনে এই নবীর দাওয়াতরে এত ব্যাপক গরি দিয়ে দে, সমস্ত জাগাত আল্লাহর পয়গাম্বরর দাওয়াত ফোঁছি গিয়ে। সুবহানাল্লাহ। এত অল্প টাইম হাজার বাধা আইস্যে, অনেক ষড়যন্ত্র অইয়্যে, কাফের অলে অনেক প্রকারর বাধাগ্রস্ত গরিগিয়ে, আল্লাহর পয়গাম্বরর এই দাওয়াতর মিশনরে কি গরিবল্লাই? বাধা দিবল্লাই, ইসলামর প্রচার প্রসারে বাধা দিবল্লাই হাজারো চেষ্টা গরিগিয়ে। কিন্তু অইয়্যে কি, যারা বাধা দিতো চাইয়্যে, উন বেগ্গুন ধুলিস্যাৎ অইয়্যে, উন বেগ্গুনরে আল্লায় নিস্তে নাবুদ গরি দিয়ে, বেগ্গুনরে সমূলে বিনাশ গরি দিয়ে, আল্লাহর পয়গাম্বর, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবিইন, আইম্মায়ে মুজতাহিদিন, মুহাদ্দিসিন এবং হক্কানি উলামায়ে কেরাম অল কিয়ামত ফইজ্জন্ত উম্মাতুন কাইমাতুন বিআমরিল্লাহ, আল্লাহর হুকুম পালনে, নিষেধ বর্জনে, জাতিরে পথ প্রদর্শনে এমন এক দল থাইবো দে, লা ইয়াদুররুহুম মান খাযালাহুম ওয়ালা মান খালাফাহুম। যারা ইতারার ক্ষতি গইত্তো চাইবো, হনোদিন ক্ষতি গরিত ন ফারিবো। যারা বিরোধিতা গইত্তো চাইবো, ইতারাও হনোদিন ইতারার হনো ক্ষতি গরিত ন ফারিবো। হাত্তা ইয়াতিয়া আমরুল্লাহ। এমনকি এই অইতে অইতে কিয়ামত আই যাইবোই। কিয়ামত ফইজ্জন্ত এইল্লা একদল হক্কানি দল রাহিবো আল্লায়। তারার মাধ্যমে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই দ্বীনর আমানত ইয়ানরে আল্লায় যথাযথ প্রচার প্রসার গরিবো। সুবহানাল্লাহ। অল্প টাইম অনশন, এই মাত্র 23 বছর, 23 বছরর মইধ্যে মক্কা নগরী, 13 বছর ইবার মইধ্যে বেশি কিছু গরিতো ন ফারে। এই মদিনা শরীফ যঅনর ফরে আম্মাজান আয়েশা সিদ্দিকা হঅদ্দে, ফুতিহাতিল মাদিনাতু বিল আখলাক, আল্লাহর পয়গাম্বরর চরিত্র দি ফুরা মদিনার মানুষর মন জয় গরি ফেলাইয়্যে। মানুষ বিভিন্ন অঞ্চলত্তুন দুঁরি দুঁরি আই আই, হনো প্রবলন ছাড়া, হনো কিছু ছাড়া, অটোমেটিক ইসলামর পতাকা তলে আই যার গই দে, সুবহানাল্লাহ। হযরতে সালমানে ফারসি রাদিয়াল্লাহু তাআলা আনহু, যিবা আল্লাহর পয়গাম্বরর বিশ্ববিখ্যাত সাহাবী এবং সবচেয়ে বয়স্ক সাহাবী, সালমানে ফারসির মতো সাহাবায়ে কেরামত বয়স আর হনিকাই ন ফাই। এই সালমানে ফারসি রাদিয়াল্লাহু তাআলা আনহু হডে ফারস্য দেশত আছিল দে এত্তুন, ইবা গোলাম বনি বনিয়েরে হনো মতে মদিনা শরীফ আইস্যে। মদিনা শরীফ আই ইবা এক ইহুদি আলেমর হাছে, পণ্ডিতর হাছে ইবা ধর্মীয় কিছু বিষয় লইয়েরে গবেষণা গইত্তো। তে ইবাত্তুন ফুছার লদ্দে, "ও আঁর ধর্মীয় নেতা, তোঁয়ারা ধর্ম যিন প্রচার গরর, ইবা কি বাস্তব ধর্ম, নাকি আরো অইন্য হনো ধর্ম আছে?" তহন ইহুদি পণ্ডিত ইবা হদ্দে, "না, আঁরার ধর্ম ইবা বাস্তব ধর্ম নয়। আসল বাস্তব ধর্ম ইবা আইবো দে সামনে মদিনা শরীফত বেশি খেজুর গাছ অলা এক্কান শহর আছে মদিনা। এই মদিনা শরীফর মইধ্যে এডে উগ্গুয়া নবী আইবো, ইবার তিন্নান আলামত আঁই তোঁয়ারে হইর। ইবারে যদি লগ ফঅ দে অয়, ইবার আতত কলমা ফরি তুঁই মুসলমান অই যাইয়ো গই।" হনে হদ্দে? ইহুদি পণ্ডিত। হারে হদ্দে? সালমানে ফারসিরে। হডে হদ্দে? ধর্মীয় বিষয়ে মুজাকারা গরেদ্দে এডে। তহন সালমানে ফারসিয়ে হদ্দে, তিন্নান আলামত চিহ্ন ইন কি কি? হদ্দে 1 নম্বর, ইবা সদকা গ্রহণ ন গরে। 2 নম্বর, হাদিয়া ফিরাই ন দে, হাদিয়া গ্রহণ গরে। 3 নম্বর, ইবার এই গর্দনার ইন্দে উগ্গুয়া মুহরে নবুয়ত আছে। এই তিন্নান জিনিস যদি তুঁই ইবাত্তুন ফাইয়্যো দে অয়, ইবা যদি এই তিন্নান জিনিস বরাবর ফাইয়্যো দে অয়, তুঁই কলমা ফরি মুসলমান অই যাইয়ো গই। এবার সালমানে ফারসির দিলর মইধ্যে জ্বলানি ফয়দা অইয়্যে, এই হডে ফারস্যত্তুন গোলাম বনি বনিয়েরে আইয়্যে দে, হঠাৎ গরি মদিনা শরীফর উগ্গুয়া মাইনষে সালমান ফারসিরে কিনিয়েরে মদিনা লই আইস্যে। যেদিন হিজরত গরি মক্কা শরীফত্তুন হুজুর মদিনা গেইয়্যে, এডে মদিনা শরীফর মইধ্যে অলিয়ে গলিয়ে একগজা শুধু আঁরার নবীর নাম। গুরা গুরা ফোয়া বেগ্গুন খুশি, মদিনাবাসী বেগ্গুন খুশি। তালাআল বাদরু আলাইনা মিন সানিয়াতিল বিদাই, ওয়াজাবাশ শুকরু আলাইনা মা দাআ লিল্লাহি দাঈ। এন হই হই সংগীত ফরি ফরি সমস্ত মদিনার বেগ্গুন খুশি। এই অবস্থাত সালমানে ফারসি ওই গোলাম হিসাবে মালিকর হাঁছে হাম গরের। আতিক্কে মালিকর ফোয়ায় আইয়েরে বাফরে হদ্দে, "আব্বু, এডে বলে মদিনার মইধ্যে, আঁরার শহরর মইধ্যে, মক্কাত্তু হনো উগ্গুয়া মানুষ আইস্যে দে, মানুষ বেগ্গুনে ইবার প্রশংসা গরের, বেশি সুন্দর বলে, ইবা বলে নবী হঅর, ইবার হাঁছে যাইয়েরে মানুষ বেগ্গুন বইয়ের গই।" সালমানে ফারসি হাম গরেদ্দে এডে। ওই আতিক্কে ইয়ে মনত ফরি গিয়ে, ওই আঁরে ইহুদি পণ্ডিতে হইল দে, ইবারে এক্কা গরি যাচাই গরি চা ফরিবো। এই হাম গরের গরের, হামর ফাঁকদি গরি আতিক্কে এদ্দিন জিনিস সতি লই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে গেইয়্যে। যাইয়েরে হদ্দে, "ও, অনে আইস্যন দে বউত দূরত্তুন, মুসাফির হিসাবে, মুহাজির হিসাবে, তে আঁই আইস্যি দে, এই সদকার জিনিস ইন এক্কা অনরে দিবার লাই।" রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, "ও, আঁই সদকা গ্রহণ ন গরি, যঅ গই।" আগিয়ে, হদ্দে এক্কান ফাইয়্যি, এক্কান। আর কিছুদিন গেইয়্যে, আর কিছুদিন বাদে সালমানে ফারসি আর হদিন জিনিস লইয়েরে আইস্যে। আইয়েরে হদ্দে, "ও, অনে আইস্যন দে তো মুহাজির হিসাবে, আঁই অনর লাই দিয়ান হাদিয়া আইন্নি দে।" হদ্দে, "আঁই হাদিয়া গ্রহণ গরি, হাদিয়া গ্রহণ গরি।" ইয়া হউয়ান ফাইয়্যে? আর হতদিন বাদে আবার আইস্যে। আইয়েরে বলে এহন আর সাম্মদি ন, এতদিন তো সাম্মদি আইস্যে জিনিস লই। ইয়া বলে আর সাম্মদি ন আইয়েরে ফিছদি যাই যাইয়েরে বলে আঁডের সালমানে ফারসি। আল্লার রসুলে ঠার ফাইয়্যে। কিয়ল্লা আঁডের? ইয়ান ঠার ফাইয়্যে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাদর আছিল দে গাত, শরীর মুবারকত চাদর ন আছিল নে? তো ইন্দি সালমান ফারসি যেত্তে ফিছদি আঁডের, হুজুরে বলে এনগরি চাদরগান লইয়েরে ইক্কা। আর তুঁই চাইতে চঅ দিবা চঅ। সুবহানাল্লাহ। এডে দেহেদ্দে বলে কি সুন্দর মোহরে নবুয়ত। মোহরে নবুয়ত ইবার মইধ্যে কি লেহা আছে? দুয়া রেওয়ায়ত, বর্ণনা দুয়া আছে। উগ্গুয়া আছে দে, মোহরে নবুয়ত ইবাত লেহা আছে দে, মুহাম্মাদুর রাসূলুল্লাহ। এভাবে মুহাম্মদ রসুল আল্লাহ এইল্লা ন। ইক্কেত্তু। মুহাম্মদ একেবারে নিচে, রসুল মাঝখানে, আল্লাহ একেবারে উঅরে। মুহাম্মদ রসুলুল্লাহ, মুহাম্মাদুর রসুলুল্লাহ, এভাবে গরি লেহা আছে। আরেক বর্ণনাত আছে দে, মোহরে নবুয়তর লেহা আছে দে, সির ফাআনতা মনসুর, সির ফাআনতা মনসুর। তুঁই ভ্রমণ গরাত থাহো, যাত থাহো, দেশ হতে দেশান্তর যাত থাহো, তোঁয়ারে সাহাইয্য গরা যাইবো। এই শব্দউন মোহরে নবুয়তর মইধ্যে লেহা আছে। সালমানে ফারসিরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, তুঁই কি চাইতো চঅর আঁই জানি, ধরো চঅ। সালমানে ফারসি চাইয়েরে একেবারে রসুলর সামনে আই, হুজুর, আঁই এক ইহুদি বড় আলেমত্তুন অনর বেফারে তিন্নান নিদর্শন চাইলাম। ফইলা অইলদে ইবা হইয়্যে দে অনে সদকা গ্রহণ ন গরন, 100ত 100% সইত্য ফাইলাম। 2 নম্বরত অনে হাদিয়া গ্রহণ গরন, ইয়ানও সইত্য ফাইলাম। 3 নম্বরর মইধ্যে অনত্তু উগ্গা মোহরে নবুয়ত আইবো, ইয়ান চাইবাল্লা ফিছদি আইস্যি দে, ইয়ানও ফাইলাম। এহন আর দেরি গরি লাভ কি? আর দুনিয়ান বাড়াই দন, আঁরে কলমা ফরি মুসলমান বানাই দন। সুবহানাল্লাহ। এভাবে দলে দলে মানুষ হনো প্রবলন ছাড়া, লোভ লালসা দাহন ছাড়া, অটোমেটিক দলে দলে আইয়েরে ইসলাম ধর্মর পতাকা তলে ইসলাম ধর্ম গ্রহণ গরিয়েরে ইসলাম এবং মুসলমান অলরে শক্তিশালী গরের। হিন বেগ্গিনর ফিছে হারন অইয়্যে দে, আল্লায় আঁরার নবীরে হঅদ্দে, ও নবী, ফাবিমা রাহমাতিম মিনাল্লাহ, আমি আল্লার পক্ষত্তুন দয়া হিসাবে তোঁয়ারে নরম তবিয়তর বানা গেইয়্যে। ওয়ালাউ কুনতা ফাজ্জান গালিজাল কলব, তুঁই যদি শক্ত ভাষার অধিকারী অইতা, তুঁই যদি অন্তর শক্ত অলা অইতা দে অয়, হতায় হতায় মাইনষরে গেইল দন, হতায় হতায় মারন, হতায় হতায় আত তুলন, হতায় হতায় মামলার ভয় দাহন, এইল্যা পরিবেশ, এইল্যা পরিস্থিতি যদি, এইল্যা আচরণ যদি তুঁই গইত্তে, লানফাদ্দু মিন হাওলিক, আবু বকর, উমর, উসমান, হায়দার হনকিয়ারে তুঁই তোঁয়ার পাশে ন ফাইতা, বেগ্গুন অনর সঙ্গ তিয়াগ গরি যাইতো। কিন্তু এহন অইয়্যে কি, অনে যেত্তে নরম, অনর হাছে মানুষ আইয়েরে মজা ফায়। বইলে আর উইট্টো ন চায়, অনর হাছে আইলে মানুষ আর ঘর ফইয্যন্ত ন যায়। এতল্লা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তারা বছরর ফর বছর, মাসর ফর মাস, হানা হিনা নাই, এডে রসুলর দরবারত ফরি থাইতো, সুবহানাল্লাহ। তইলে কি বুঝিলান? আল্লায় আঁরার নবীরে যে চরিত্র দান গরিয়্যে, ইয়ান অইয়্যে দে খুলুকে আজিম। খুলুকে আজিম মানি ইয়ার উঅদ্দি আর হনো চরিত্র অই ন ফারে। মহান চরিত্র, সর্বশ্রেষ্ঠ চরিত্র, সর্ব উৎকৃষ্ট চরিত্র। এই চরিত্র ইন যদি আঁরার ভিতর ফিট গরিত ফারি, হনিকিয়ে হঅন ছাড়া, গেঁইট গরন ছাড়া, হেরাগত উডন ছাড়া, সাউন্ড বক্সত মাতন ছাড়া, আঁই হাঁটি আশেকে রসুল। আর যদি রসুলর আদর্শ বাস্তবায়ন গরিত ন ফারি দে অয়, যত কিছু গরিগম গরি, যত গালাগালি গরিগম গরি, যত আনন্দ উল্লাস গরিগম গরি, আঁই তামাম দুনিয়ার পোস্টার বেগ্গিনত আশেকে রসুল সাজিত ফারিগম দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে হনোদিন আঁই গ্রহণযোগ্যতা ন ফাইয়ুম। গ্রহণযোগ্যতা ফাইয়ুম দে হত্তে, যদি রসুলর আদর্শ ইনরে যদি সামনে রাহিয়েরে হায়াত হাডাইত ফারি দে অয়, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্রে চরিত্র বানাইত ফাইল্লে, আদর্শে আদর্শ বানাইত ফাইল্লে, মেইন টার্গেট অইয়্যে দে ইয়ান। আল্লায় আঁরা বেগ্গুনরে নবীর আদর্শ মতো জীবন গড়িবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন, ঝড় বরসাতর মৌসুম, আল্লাহ আঁরারে যে এক্কান মুবারক মাহফিলত আল্লাহর ঘরত বই কিছু দ্বীনি ইমানি হতাবার্তা হইবাল্লা ফুনিবাল্লা আল্লাহ সুযোগ গরি দিয়ে, আয়োজক অলর এই আয়োজনরে আল্লাহ কবুল গরুক। আঁরার যারার মা বাপ, দাদা দাদি, নানা নানি, শ্বশুর শাশুড়ি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানায়। এবং আঁরার মুরব্বি অল এহন যারা বাঁচি আছে, আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরুক। বিশেষ গরি বাবুনগরর হযরত মুহতামিম সাব হুজুর সহ আরো যেদুক্কুন মুরব্বি অল আছে, আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরুক। এবং আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, সম্মানিত প্রধান মেহমান হযরত আল্লামা মুফতি মাহমুদ হাসান হাফিজাহুল্লাহ, এই আগামী একদিন ফরে পরশু দিন হযরত সফরত যাইবো। আল্লাহ যেন হযরতরে সুস্থতার সহিত সফর গরি সহি সালামতে ফুনরায় আবার আঁরার মাঝে আই কোরআন হাদিসর নিখুঁত তথ্য আঁরার সামনে ফুনাইত্তারে ফান, আল্লাহ তৌফিক দান গরুক, বেগ্গুনে হন আমিন। এই এলাকার যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবরর আজাব মাফ গরি দোক। যেদুক্কুন প্রবাসী ভাই অল এই এলাকার বিভিন্ন দেশর মধ্যে থাহে, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরুক। اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা কিছু গুনাগার গোলাম। আয় আল্লাহ, রাইতর 12টা বাজে, অনর ঘরত বইয়েরে আঁরা কিছু গুনাগার গোলাম ভিক্ষুকর মতো অনর হাঁছে দুইয়ান হালি হাত টানি রইয়ি আল্লাহ। আল্লাহ, আঁরা বেগ্গুন দুষী অফরাধী গুনাগার, সবচেয়ে বড় জালেম আঁই, সবচেয়ে বড় গুনাগার আঁই। ও আল্লাহ, মুসাফির হিসাবে অনর হাঁছে হাত টাইন্যি, ভিক্ষার হাত। আয় আল্লাহ, অনে দয়া গরি আঁই গুনাগার সহ বেগ্গুনর জিন্দেগির গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার যারার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন অন্ধকার কবরর মধ্যে শায়িত আছে, প্রত্যেকর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই মাহফিল সফল গইত্তে যাই যেদুগ্গুন মাইনষে টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সহযোগিতা গইজ্জে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল ফরমা। এই এলাকার প্রবাসী ভাইঅল বিভিন্ন দেশত অবস্থান গরের, আয় আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমা। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, কঠিন কঠিন হত প্রকারর মারাত্মক মারাত্মক রোগ ব্যাধি সৃষ্টি অর। এমন এমন রোগর, যেই রোগর হনো অষুধ নাই, চিকিৎসা নাই। আয় আল্লাহ, এইল্লা কঠিন রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুরব্বি অল শুই থাইক্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আজিয়ার এই মাহফিলরে কবুল ফরমো, এই মাহফিলর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে সুন্নতর পরিবেশ কায়েম গরি দেও, নামাজর পরিবেশ কায়েম গরি দেও, পর্দার পরিবেশ কায়েম গরি দেও। আয় আল্লাহ, আখেরি ফরিয়াদ ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকরে মৃত্যুর বিছানাত কলমায়ে তৈয়বা মুখদি জারি গরি দিয়ন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب